အားလုံးပဲမင်္ဂလာပါရှင် Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ဆရာဆွေမင်းဒနုပြုရေးသားထားတဲ့ညညာစာတွက်ပေပါဝင်တော့ချမ်းသာကိုစိတ်မြဲပါစေဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်နေလုံးကြီးကရွှေတဆင်ချောင်းရဲ့ကန်းနဖူးကိုမေးတင်နေပြီပစုံစီအောင်တိမ်တိုက်လေးများနဲ့ဘောငွေရောင်ရေလိုင်းချက်ခွက်ကလေးတွေကရွှေတဆင်ချောင်းလေးရဲ့ညနေစည်းစာအလှပင်ဖြစ်ပါတယ်ကျွန်တော်တို့လူစုမှာညနေစည်းစာရဲ့အလှကိုမခံစားနိုင်ကြရှာပါဘူးလူတရက်ခန့်ရှိတဲ့ချောင်းဆက်ရဲ့ကိုင်းပင်များကြားထဲမှာလေနှစင်းဖြင့်ငိမ့်သက်စွာစောင့်စားနေရတော့တယ်ကိုက်လိုက်တဲ့ချင်းဇယဝင်ထက်တောင်တော်တယ်တွေးကြောကိုရှာရမြတန်းနေရပဲကျွန်တော်ရဲ့လေမှာလူပြိုကြီးစောတယ်မောင်အယံမိသက်အာနိုးလာမို့တပတ်လေမှာတော့တကြီးပါစီစဲအိမ်ကောင်းမောင်သိန်းစိုးနဲ့စဲအိမ်ကောင်းအသက်ဆက်ဆက်ကိုကျော်လှတို့ပါပါတယ်ကျွန်တော်တို့မှာဒီကိုင်းပင်များကြားမှာလေနှစင်းဖြင့်ပေါင်းအောင်နေကြတာကရေကျက်များနဲ့ရေပြိုင်းများကိုချောင်းမြောင်းပြက်ခတ်ရန်ယူဆရင်တော့မှားလိမ့်မယ်။ကျွန်ုပ်တို့မှာအကြောင်းကိစ္စရှိတယ်။ကျွန်ုပ်တို့လည်းအချိန်ကြာမြင့်စွာပင်ရွှေတဆင်ချောင်းလေးတွင်မှဘွားကနေပေါ်လာမယ့်လှေစီကိုသာအာရုံစိုက်နေရတယ်။လေကလေးကိုလှော်မယ်၊ဘေးမတမ်းမဲအေးချမ်းတော့မယ်။ကျွန်ုပ်တို့အာရုံစိုက်နေကြခိုင်တချင်းတန်လေးကပြန့်လွင့်လာတယ်။ကြားလာတကြီးပါစေ။ဒါဟိမင်းစာရဲ့အတတ်မဲပြ။ကျွန်ုပ်ကြားတဲ့ဥတော်ပေအတားနဲ့ဒီကောင်လေးအနာရောက်ပလိစေအောင်ကျွန်ုပ်ကမျက်လုံးကိုရှင်းရှင်းထားပြီးတော့ချောင်းခွေလေးကိုစူးစိုက်ကြည့်နေတယ်အတန်းသာကြားရပြီးလေကတော်တော်နဲ့ပုံမလောက်ကျွန်ုပ်တို့ကစိတ်မရှိကြတော့ဘူးစနေနေ့တီဗီလာမယ့်မြမရုပ်ရှင်ကပြမယ့်ချင်းကိုမျှော်နေရတယ်လို့ပဲစိတ်ကမရှိကြတော့ဘူးဒီခံစားမှာကွာတည်င်းနေပြီးအမှားလို့မလို့ဟာဟိုမဟိုမလာနေပြီလေဦးကိုမြင်နေရပြီမဟိမင်းစာရဲ့လေကတဲအီအီနဲ့ကျွန်ုပ်တို့ရဲ့မြင်ကွင်းတဲကိုရောက်ရှိလာပြီလေထိတ်မှာမောင်ဟင်းမင်းစာကတချင်းတကြောကြောနဲ့လိုက်လာပြီးတော့လေနောက်မှာတော့မောင်ဟင်းတပည့်တင်းဦးကလေကိုလှော့ခတ်လာပါတော့တယ်။လေပေါ်မှာကျူပြားချက်များဖြင့်အုံဆိုင်ထားတဲ့အရာကကျွန်ုပ်တို့အလိုရှိနေတဲ့အရာပဲ။ဥတ္တပေသတိဝရိယရှိပလိစင်နော်။ဒီကောင်နေတိတ်ညံများတယ်။ဟိုဒိုက်ပင်ဖုတ်လေးတွေ့လား။အဲ့ဒီနေရာကိုဒီကောင်နေရောက်တာနဲ့ဥတ္တပေရဲ့လေကရှေ့ဆုံးကထွက်ကောင်းပြီစိတ်ချ။ကျွန်တော်လည်းစောတန်မောင်နဲ့အာနိုးလာမို့ကိုလက်ပြပြီးတော့အချက်ပေးလိုက်တယ်။မဟင်းရဲ့လေကတက်မှတ်ထားတဲ့နေရာထိရောက်လာပြီကျွန်တော်လဲလူပြိုကြီးကိုစောတမောင်လေကိုအမြန်ဆုံးလောဒီကောင်းလေးလေကိုလှန့်အောင်ပြီးတော့ရက်ခိုင်အောင်အာနိုးလာမိုကလေပေါ်မှာမတက်ရက်ပြီးတော့မဟင်းမင်းတို့လေရက်စမ်းအာနိုးလာမိုရဲ့အွန်လိုက်တန်ကြောင့်ဟိမင်းစာတို့လေမှာတွန့်ဆုတ်ဆုတ်ဖြစ်သွားတော့တယ်မဟင်းမင်းစာမှာအံ့ဩထိတ်လန့်တော့မျက်လုံးဖြင့်ကျွန်တော်တို့လေကိုစိုက်ကြည့်နေတယ်ရက်နည်းနည်းလေးမှမလုံနဲ့ဒီမှာကြေးရွာလူကြီးတွေအားလုံးပါတယ်ဟုတ်တယ်မဟင်းမင်းလေးကိုရှာစရာရှိတယ်။နည်းနည်းလေးမှမရွှေနဲ့ဒုလာပြီ။ကျွန်ုပ်ကဒုလာပြီလို့ဟန်နေပန်နေ။ဆိုသလောက်ကျွန်ုပ်တို့လေကရှေ့ကိုနည်းနည်းမှပဲမရွှေပါဘူး။ကျွန်ုပ်မှာဆန့်ဆန့်ကြီးလက်ပိုက်ကမောင်ဟင်းတို့လေကိုကြည့်နေပေမဲ့ကျွန်ုပ်တို့လေမှာကိုင်းပင်များချာမှာမထွက်နိုင်ပါဘူး။ကျွန်ုပ်လည်းကြပြကြရပဲနောက်ကိုလှမ်းကြည့်လိုက်ရ။လူပြိုကြီးစောတယ်မောင်မှာရေထဲကိုဆင်းပြီးတော့ကိုင်းပင်များချာမှာရှိနေတယ်။လူပြိုကြီးဒါပါလုံနေရလဲ။လှိမြမြလှော့လေကွာ။ကနကမိကနေဖြစ်သွားပြီးတော့လှော့တက်ဘဲကျသွားလည်းမသိဘူးအဲ့ဒါလိုက်ရှာရှာတေးဟာကျွန်ုပ်မှလူပြိုကြီးကိုဒေါကန်သွားတယ်တေးရှင်ရဲ့အရေးကြီးနေတဲ့အချိန်မှာအရေးကြီးဆုံးလှော့တက်ကပြောင်းနေပြီလှုပ်လိုက်တောက်တလွဲကြီးပဲရှာမနေနဲ့လှေကိုမြမြတွန်းဆန်ဟုတ်လူပြိုကြီးကကိုင်းတော်ထဲမှလှေကိုအားကုန်တွန်းပြီးအရှိန်နဲ့မောင်ဟင်းတို့လှေရှိရာကိုတွန်းလွှတ်လိုက်တယ်ကျွန်တော်တို့လေမှာမောင်ဟင်းတို့လှေနာရောက်ခါနေအရှိန်သေးသွားကရေလဲမှာတဝဲလေလေဖြစ်နေတော့တယ်ရီရတယ်ဟေးရီရတယ်ဥတ္တပီတို့လေတို့နားကိုမရောက်နိုင်တော့ဘူး။ဒါများတို့ဆစ်ဆေးစရာရှိလို့တဲ့ရီရတဲ့တင်းဦးရဲ့လေဝန်းထဲမှာကျူဖြာများကိုဖယ်ရှားလိုက်တာနဲ့ဆဲကာလန်ပုံးတွေပလတ်စတစ်ပုံးလေးပုံးကိုတွေ့လိုက်ရှာပါတော့တယ်။တကြည်ဟုတ်တယ်။ဒါလိုင်းစက်မဲ့ချက်ရက်တွေကဲမောင်ဟင်းမင်းဘာညင်းအောင်မလဲ။မင်းငါချင်းချင်းတတိပေးတယ်မင်းကစကားနားမထောင်။အခုဌာနကတို့ရွာမှာချက်ရက်တွေအများကြီးထွက်လို့တဲ့တင်းလာပေးတယ်။အဲ့ဒါချက်တဲ့သူကိုဖမ်းပေးဖို့ပြောထားပေးပြီ။အခုတော့မင်းကိုပျက်စီးဆုံးနဲ့လက်ပုလက်ချက်မိပြီ။ဟုတ်ဟုတ်ပါတယ်တကြီးရဲ့ဒီတကားတော့ခွင့်လွန်ပါ။ဘာကွာမင်းကငါအချင်းချင်းတတိပေးထားတာမင်းကိုဒီတကားတော့ခွင့်မလွန်နိုင်ဘူး။မင်းကြောင့်ကြုံနိုင်ရွာတိတ်ကားကြတယ်။ညိုင်းသာမြို့မှာတို့ရွာဘလောက်နမေပြက်ရတယ်။ကြုံနိုင်ရွာသားတွေကလိုင်စင်မဲ့အရက်တွေကိုကြေးရွာလူကြီးနဲ့ပေါင်းပြီးချက်နေတယ်လို့အပြောခံရတယ်ကွာ။ငါတို့လူကြီးရဲ့တိတ်ကားကြတယ်။တကြီးမင်းနေပြီလားယင်။တိတ်ဆန်းတိတ်ဆန်းဒါတွေငါနဲ့ဘာမှမဆိုင်ဘူး။လူကြီးအတက်တွေတက်လို့နေမျက်နှာလိုမျက်နှာရကျွေးတာနင်းကိုယ်တိုင်းကရွာမှာအရက်ပုံးချက်အ
ရက်ပုံးကိုလိုက်ပြန်ပြီးရှောင်းနေတဲ့ကောင်းဆိုတော့မဟုတ်တာတွေလုံနေလို့ဖားပြီးကြွေးတာမမှန်ကန်လို့ကြွေးတာမှန်ကန်တဲ့လူကကိုယ့်အိတ်ထဲကပတ်စံတပြားမှအလကားအကုန်မခံဘူးစားပြီးနားမလဲလုံနေပြီးဥတ်တပ်ပြီးတကြီးကိုပြောပြပါအောင်ဗျာအဲကြေးရွာလူကြီးတွေကိုထမင်းကြွေးတော့ငါလေဥတ်တပ်ပြီးလဲပါတယ်လေဥတ်တပ်ပြီးကကြေးရွာလူကြီးဆိုတော့ဥတ်တပ်ပြီးထမင်းစားပြီးလို့အိမ်ပြန်ဒေါ်သိမ့်မြန်အတွက်စက်သားစီပြန်လေးကိုဂျိုင်းနဲ့ထိပ်ပေးလိုက်တည်းရလေကျေးဇူးတရားကိုတတိယဆန်းပါဗျာမဟင်းကချောင်းထဲမှာတဝဲလေလေဖြစ်နေတဲ့ကျွန်တော်ကိုပင်လမ်းပြီးတော့စီးယုံနေပါတယ်တလဲတက်နိုင်တဲ့မဟင်းပင်မဟင်းနေပါဆက်ကိုပိတ်ထားစမ်းနေဒီလိုအမျော်မြင်နဲ့ကြွေးမယ်ဆိုရင်ငါတို့မစားဘူးပြောချပါပြောချပါခင်ဗျားတို့ကြေးရွာလူကြီးတွေငငယ်ကရာဇဝင်တမိုင်းတွေမတင်ခဲ့ရဘူးလားလှုပ်စားဘူးသူ့ကျေးဇူးတဲ့စကိုင်းမင်းကိုလှုပ်ချံမှုသွားတဲ့ငှက်ထင်ငယ်လေခொနည်းရဲ့ထမင်းမစားလို့ဗိုက်စားပြီးစကိုင်းမင်းရဲ့ထမင်းစားတယ်ဗိုက်ပြေသွားတော့သူ့ထမင်းရှင်ဖြစ်တဲ့စကိုင်းမင်းကိုမတက်တော့ဘူးကျွန်တော်ကခမည်းတော်ကိုထမင်းကျွေးနေထမင်းရှင်လေထမင်းရှင်ကိုကျင့်တာပါတကြီးပါစီကဒေါသထွက်ချေပြီငါနားညင်းလာပြီငါကြောင်းနေတိတယ်မဟုတ်လားတိတိပါတယ်တကြီးရဲ့အဲ့ဒီထမင်းစားတဲ့နေ့ကတကြီးစားကောင်းလို့ဆိုပြီးသုံးပကံတော့တွေးထည့်လိုက်တာလေအောင်မလေးဗျတကြီးရဲ့လက်သေးကမောင်ဟင်းရဲ့ခေါင်းပေါ်ကျလေပြီမောင်ဟင်းကလှေဝန်းထဲမှာခေါင်းလေးပုတ်ပြီးဖင်တိုင်းကျသွားတယ်နေပါဆက်ကိုပိတ်တာထက်ကဲလိုက်ဒီထက်နားမဲဟိတ်ကောင်နဲ့လှေကိုကျိုးထင်းပြီးတော့ကန်းကိုခေါ်လာခဲ့တကြီးမင်းကြောင့်မောင်ဟင်းကလှေဦးကိုကျိုးပြဆိုင်ပြီးကမ်းဘက်ကိုတရွှေ့ရွှေ့နဲ့ဆွဲလာတော့တယ်။ရေလယ်မှာတဝဲလေလေဖြစ်နေကျွန်ုပ်ရဲ့လှေကိုတစ်ချက်ကြည့်လိုက်ပြီးတကြီးပါစီကဥတ်တပေခမရဟာလေဒီရွာမှာကျုပ်ပြီးရွာလူကြီးဆိုတာခမရပဲရွာလူကြီးအစ်စ်ဆိုတော့ကျုပ်ကတော့ခမရကိုရေစုံကနေတင်တင်ပြီးတော့လုပ်ငန်းသဘောနားလည်အောင်လှုပ်ခိုင်းခမရလုံလိုက်တောက်တလွဲပဲခမရကျုပ်ခြေပြားကိုမှီဖို့မလွယ်ပါဘူး။ကျွန်ုပ်ကပွဲပြီးကနေတကူးကတ်သွင်းသွားလို့မခံကြည့်မခံတာဖြစ်သွားရတယ်။မကြေမနက်နဲ့လူပြိုကြီးကိုလှည့်ကြည့်လိုက်တော့ကိုင်းပင်များကြားမှာရေငုပ်ကောင်းနေတုံးပါလားရော့ဥတ်တပေးဒီမှာလော်တက်လော်ပြီးတော့လိုက်ခဲ့ကျွန်ုပ်တို့လည်းတကြီးလမ်းပေးတယ်လော်တက်ဖြင့်လေးကိုလော်ကာကမ်းဖက်ကိုလာခဲ့ရတယ်ဒီနေ့ကံမကောင်းပါလားဥတ်တပေးမှောင်တော့မယ်ဗျတကြီးကကောင်းကင်ကိုမော့ချီပြီးတော့ကျွန်ုပ်ကိုလှမ်းပြောင်းလိုက်တယ်ကျွန်ုပ်မှာဆင်းအင်းကောင်းများအယံမိသားဖွဲ့ဝများကအရက်ပုံးများကိုလှေပေါ်မှတည်ချတယ်မှန်ပါတယ်မှောင်တော့မယ်အလင်းအောင်ပျောက်တော့မယ်ကဲဥတ်တပီဒီအရပုံးတွေခမည်းအိမ်မှာဒီညသိမ့်ထားလိုက်ခမည်းအိမ်ကဒီနေရာနဲ့နေတယ်ဟိုမှာလည်းမြင်နေရတာမဟုတ်လားဒီမောင်ဟင်းတို့နှစ်ယောက်ကိုတော့ကြုတ်အချုပ်သေးထိပ်ပြီးတော့ထိတ်တုံးခတ်ထားမယ်မနေ့ကျရင်ဒီအရပုံးတွေနဲ့ဒီနှစ်ယောက်ကိုမြိုင်သားရဲစခန်းကိုပို့ရမယ်ဒီနေ့တော့မိုးချုံနေပြီလူငယ်လေးများကတကြီးအမင်းကြောင့်အရပုံးတွေကိုကျွန်ုပ်ရဲ့အိမ်ကိုယူသွားကြပါတယ်တကြီးအိမ်ကိုသာတည်သွားရရင်ဝေးတော်ခီးဖြစ်လို့မတတ်တာလားဦးတကြီးနဲ့ဥတ်တပီကျွန်တော်တို့နှစ်ယောက်ရှိရာကိုမောင်ဟင်းကကုတ်ကုတ်ကလေးကတ်လာတယ်။ဘာရောဒီလိုလေကျွန်တော်တို့ညှိညှိလိုက်ရအောင်။ဘာဘာအောင်ညှိရမှာလဲဆက်လိုက်ကိုလား။ငါတို့ဆက်လိုက်မတဘူးကွာ။တဲနားဝေးတာ哦။မျိုးရက်မှာဒါခမရတို့တွေနဲ့အလုံးလုံးငတ်သေးမယ်။ကျွန်တော်ဆိုလိုတာကလေနားလည်မှုနားလည်မှု။လာပြန်ပြီဘာနားလည်မှုလဲခတ်တာပဲ။မောင်ဟင်းကခေါင်းကိုတပြင်းပြင်းကုတ်တယ်။ဒီမှာဗျာကျွန်တော်ရှင်းရှင်းပဲပြောမယ်။ဒီအရက်ပုံးကိစ္စကိုအမှုမလုပ်နဲ့ခံဝန်ချက်နဲ့ပြန်လွတ်ပေး။တကြီးအိမ်ကိုတဏိမိုးကနေတွပြမိုးပေးမယ်။မောင်ဟင်းကလက်မြင်တယ်။ကျွန်ုပ်တို့ကြေးရွာလေးများမှာတွမိုးအိမ်နေနေနိုင်သူကလွန်စွာမှဂုဏ်ရှိလာတယ်။ဥပမာမြန်ရစာတွပြရဲ့နေအိမ်။တကြီးကလှည့်မြန်လာတယ်။တကြီးလက်သီးစုပ်ကမောင်ဟင်းရဲ့ခေါင်းပေါ်ကိုထပ်မံပြီးကြားရောက်သွားတယ်။မောင်ဟင်း၊နင့်စကားကငါတို့ကိုစော်ကားတာပဲ။ငါတို့ကတမတမတ်ကြတဲ့ကြေးရွာလူကြီးတွေကလက်စားမှထမင်းစားတဲ့ကောင်မဟုတ်ဘူး။လက်ပေးလက်ယူတို့ရန်သူဆိုတာနင်မကြားဘူးလား။အေးနေဟငါတို့ရဲ့ရန်သူကိုရန်သူလိုပဲဆက်ဆံရတော့မယ်။အနုလာမောဒီနှကောင်ကျိုးတော်ပြီးငါ့အိမ်ခေါ်လာခဲ့။ကိုရွာသားချင်းချင်းမောငါကတက်တက်ညာညာစဉ်းစားနေကမှဒီငါငါသိခအောင်လာစော်ကားတယ်။တကြီးကဒေါသဖြစ်ဖြစ်နဲ့မောင်ဟင်းတို့နှစ်ယောက်ကိုသူ့အိမ်ကိုခေါ်ဆောင်သွားပြီးတကြီးမထွက်ကမီကျွန်ုပ်ဘက်ကိုလှည့်ပြီးတော့ဆုံးမဩဝါဒစကားပြောသွားသေးတယ်။ဥတ်တပီတွေ့တယ်မဟုတ်လား။လူကြီးတယောက်ဖြစ်လာရင်ဒီလိုလက်ပေးလက်ယူမှုတွေကိုရင်ဆိုင်ရမယ်။ဒါကိုစိတ်ဓာတ်နဲ့ကြံ့ကြံ့ခံနိုင်ရမယ်ကြားလားခမည်းကကျုပ်လောက်အတွေ့အကြုံမရင်ကျက်သေးလို့သင်ပေးနေရတာကျွန်ုပ်မှာတကြီးစကားကိုအောင့်တတ်တတ်ဖြင့်ခံလိုက်ရတယ်တကြီးထက်သွားပြီးမှကျွန်ုပ်လဲအိမ်ကိုလွမ်းလျစွာပြန်ခဲ့တယ်အိမ်ပေါ်ရောက်တာနဲ့ညူညူဆူဆူကြည့်နေတယ်မသေးမြင်နဲ့ကျွန်ုပ်ရင်ဆိုင်ရတယ်ခြာကနေတစ်ဖက်ကိုလှည့်ပြီးကျွန်ုပ်ကိုမတိကြိုးကြုံပြူကြတယ်ဘိုက်ကလေးမှာတော့ကတုံးစာကိုဖက်ပြီးကျွန်ုပ်လာတာကိုပင်ဂရုပြုမိပုံမရှိဘူးပိုက်စားရဲကွာထမင်းပွဲပြင်စရာဘာမှမရှိဘူးခုံပေါ်မှာငပိရင်နဲ့ကြောင်ရှာသေးမိဖို့ကျွန်တော်လည်းဟင်းနမယ်ကြားရတယ်စာနေရဲ့ပိုက်ပင်
อารมณ์เปลี่ยนไปฉันเอาเลยเอ็นเชื่อมาเยี่ยมชูบีรอทำไมวันไม่ทายไม่เอาเลยในบางเช่นที่ป้องจีรีกาพาร์เลยอ๋อมาให้หนูเอเชียป้องนี่เลยไลน์เซมเชื่อว่ากูจะรู้ทุกอ่ะพันไรด่าเลยอารมณ์เชื่อเลิกชาวตัวทุกอ่ะตัวเอเชียชะด่าไปทำยังไงตามมันเข้าไปเอเชียชะเดือดสุดไลน์เซมเชื่ออะไรไลน์เซมเชื่ออุบัติเหตุชูเผาตาอุบัติเหตุชูเผาอย่างโอชงนี่เดชวาลูจีรีกูสั่งเจนัสโตการะ เสียงลูจีพี่มาสกัลลงในเตยไปจีเจนี่เลยล่าสามยาลูล่าสามตายยังฮะมาพี่อะไรเชียวแกพี่เส้นเชียงเป็นเนี่ยไม่พี่ทำอะไรเอ๊ะเจ้าหน้ากามาเตยมีสกัดจังเสียสยามเอ๊ะสกัลลงนี่ทำอะไรนายดอบาบุเสียอีกอย่างอีกสานเอ๊ะวันสายอีกสักการทุนด้วยนี่วะล่ะเจ้าหน้าเส้นสามมือพี่นี่สิเอ็งเชี่ยมาขอแต่งจังเสียแต่ตายยาตัวเอ๋ทอลิมีทอลิมีขอแต่งเนี่ยดูเอ็งบอกกูเล่นแต่ลาดูกา มองให้ไม่มาแม่ยาลีไปแม่ยาลีอะไรเทมาเลยใจลีจะลงกูกันทารีแม่ยาลีลาทายพักกี้สาเลยอ๋อไอมาไปทายจะทำโมลาปูระอตัวไปอุตบีทำเมื่อสานี่อันเนี่ยเห็นเลยพายมาไม่เชื่ออตัวไปย่อยอุตบีไปทายเห็นลีสาวะแม่ยาลีก็ตัวเล็กสาวจะนอนกันเองกูไปทายเห็นกูแค่เทปีบาร์เลยสาวะอุตบีเอซ่าเสียจังหรอจะนอนเลยเห็นดวงงูจีก้ากันยังแค่ปีเปียแค่ถ้าเนี่ยนี่ก้ากูเห็นหนูเปียสีเรือ อุตบีรูปภายในเตสูอะไรที่จะรู้อาจารย์ยานีบาลีต้องอย่างลากีราบะที่เกิดจากลู่ลู่จำเลยจันทร์ก้าสก้าพิโอโซเซนเจียเจวีจันทร์มาเบต้าตรงนี้กูมาตีมาตาและลีเน่เพบีรอจ้าวชาตีตะเพกูทำเมเนอปีรอแต่เชลุยลายยาเลยที่เกิดสก้าเต้มันเร็วมันนับแย่ยังตาสักแห่งปู่บุษีเซนปีบีอุตบีเย่กูอยากตาเจนเจนแต่เล่าจีรอมาเล่าเต๋อเมาที่เกิดส่วนเพบีมามาปอจะมาอยากจ้าเลยที่เล่ากูมาเล่าเฉาเมา อาจุยรีกาเลี้ยงไข่ในโลอาจุยจีฮังลูกยาราบะแม่ยาลีกาแต่ตอนฉันลองเชื่อแล้วก็มีอาการลูกกาบีรอพี่นิชาเลยอาจุยชีบีลูกตาบ่ที่เกิดสักการ์ตจีลูกตาสุรอจงเนี่ยบ้ามาไซมุเลยที่ลูกร้องมาพี่ว่าเนี่ยอุตบีเย่แต่จีเนี่ยอุตบีรอการเลี้ยงยาลูกนี่ละเฮ้นี่สักการ์กะกระโดดกระโดดแต่ยันนี่เดี๋ยวลูกพี่ร่าอุตบีพี่ไม่สนยาบาร์เลยฮะงั้นก็บ่าวพี่ว่ามาเลยที่ลูกเลยแต่จีก็อุตบีกาพี่บ่ ก็เห็นกูมีแต่ยศกันกูมาปูไปตู้ที่เราหนังมาเล่าต่อบาบูสูบีรอข้างวันนี้เปลี่ยนลบไปหลายปัวดีเยี่ยบงเหนียวเลยแต่จีเบจีว่าไปเปียสีนี่เนี่ยเต็งอยู่หลายปาลูเปียวไปบ้าก็อยากตาเฉยเฉยมาเล่าอุตบีเย่หาไม่ใช่ผู้จงมาเปียวเยี่ยวแม่ยาลีกามาเต็มยองจีก้าอุตบีกูรันตาวันอยู่บีรอลบไปเมื่อสุ่ยอากูจะมาเวทาร์เลยแล้วก็ดูเด็กก้าฮอริแล้วก็เตียงกูมาม่ามีงูและสังเปย์ไหม จะนึกซ้ำไม่เสร็จเสร็จทำไมเราก็เปลี่ยนใจตัวเองมาเตรียมกันอาอย่างแรกเนี่ยมีลมเพี้ยแล้วก็ลีรีก็ชี้ชัดเลยสาวพันนี้ไปกลิ่นมังก็คะแนนท่าทางไหลไปอารมณ์ยังลงก็จะนึกกูสู้ปงจานเองบีกายพาลงมาเลยจะนึกก็ใส่ด้วยมาปอลาร์ดโดดเต่ามิวเต็ดทารุมายาหรอบุแม่ยาลีก็จะนึกกูโซกันเองบีแล้วก็ตัวยังอยู่บีรอชวนลูจีอุตบีก็มาเห็นกูลบไปหลายปีสุดเลยแต่เดินตาแต่เกลือเปลี่ยนทัวตัวเอง จะนอนแต่ลงเทิงหลายได้ขากะแต่พี่ตามมาแต่มูชิโรมาไม่เข้าบุปลุเลยแต่พอตัวเดียวเหรอจะนอนทำไมไหวมาวงเงินให้ท่าทางไรเดนี่กูจะเจงง่ายบัวเส้นตัวสั้นเฮ้ปลุพี่อะไรอุตบีนี่บ้ามาทำไมไม่เนี่ยงาเตะขากูเองหมดที่ลาวิสอการะนี่ลองมีนี่มาตัวเองนี่กูจะจีเองขอตัวอยู่ที่ต้องขับยังไม่ทาวิแม่ยาลีกามาจีมันเนี่ยสู้ๆสองสามปีเองมองมาเส้นตัวเลยน้องมาเลยจะโดนเนี่ยสกังสุดตัวดีเลยลูจีพี่มาลีเจนี่ละ ตัวไม่มากะเชื่อเสียเสมอเช่นอารมณ์เสียไปลาเชนี่ละอะคือมาเปลี่ยนอะไรเช่นมั้งแต่อยู่ตาเนาะไม่มาพิจารณาไหมแม่ยาลีกามาจีมันนั่นเนี่ยทัดตัวเลยไปกันเลยก็จะน้องเสียกูพิจารณาลาบีอาณาเสียจีเสียตัวเองกูอยู่ตาเช่นเจ้าไม่หาจะตัวเองตัวพี่จะน่าพิจารณาไหมอะคือกิสากูเสียจนลบไปเลยแล้วก็ตัวเองเลยอีเสียสิยาบีมาไปมูละฮะคุยสักการ์มาพิจารณาไหมที่ลูกน้องไหนคุยพิจารณาไม่น่าเลยละ โอ้คุยพี่ด่าเน่าตาไม่พาดีเลยที่กองมองเห็นกะยายตามิวกาลูเรกูพาพี่เรามาเลยเจ้านายว่ากะลูจีเรกูกระบายเท่ๆท่าร้ายเลยเจ้านายว่ามาตุยยาปงชะตาประตูมามาแพ้เย่บ่าวเดลีบ้านเราสอกาเลยแล้วก็ตัวยังยาบุอาชีจีเรกูอยู่ท่าระประตูตีระมาเลยตัวเสมาเส้นยาเรตเต้ตัวมาบ้าตัวมาบ้าตายใส่มาจังตาเห็นสาบุเชิงท่าเรกูล่าสุ่ยจะลาบีตัวบีบิวพยายามเพี้ยแม่เอาในเกจีเย ไปกันเลยจันนกกะลีตัวตีเลยมาเตรียมงานจันนกกะมีสังทูเจ็บอาการด้วยงูเว้นตัวเลยจันนกมาตัดยาวเทอเอ็นเชคมา
งูงงงงจีจังยิ่งเข้าใจว่าตัวเองมันได้มูต่อเลี้ยงลูกได้ยังบางมาหนี้จีจะน้องยังกูบอกกูพิจารณาได้ใช่ไหมจะน้องเอี่ยมันรู้ท่าอะไรแต่ว่าตอนนี้มองเห็นยังเอเชียปงจีรู้จีกันที่นี่เราไม่ได้กูแต่ยังออกมาว่าละสุดท้ายจะน้องไม่เปลี่ยนทัพปุ๊บสิ่งกันลูกพิจารณาได้จะน้องเลิกกูแล้วแต่จะมีเอเชียกูเปลี่ยนมาแข่งทางไทยนี่เลยจะน้องยังสนิทมาตีมีในไปกลีดูกัน เบื้องหน้าเอี่ยงก็ท่าทางเก็บเลยไม่เตียวก็เปียบออกมาเชื่อว่าจะคอยเพียไทยนี่ยาเลยอาจารย์อู๋เป็นมาตีมีนได้ตัวบ่มียาบุยังก็เลยจะนั่งมาทำมินซาเปียยาเชียวันไปก็สาลังนี่เลยคุณเอ๋มองเห็นงานเลยเพียเพียจะส่งเลยเพียเพียตีลายยังก้องเลยซะพี่เสียตัวนู้นเวล่ะอ๋อลูกพี่ที่สุดแต่มองละลากไว้ไม่อยากไปคลินิกมาตีมีนรู้เราไม่เชื่อเอาละจะก็เลยไปสานี่เสียตัวยังไม่นักเก่งอาจารย์บอกเลยมาก็สาวุลาระ แต่เลี้ยงเพื่อกองมีไม่รู้อะไรจะอะไรตัวเราเปลี่ยนมาแล้วเดียวลูกพี่ก็ช่วยแม่ในทางใจจะน้องเนี่ยลูกพี่ก็สร้างลำโพงเต็มเพียงมาตรงนี้เดี๋ยวลูกสุยามีฮอริก้าจะจองชูเจ้ามาละจะน้องดูทางนี้สิจะเรียนมาเลี้ยงนี่เดะจะเตะมาเลยเข็มปูยาวลายจะเอาไปเสียด้วยจะสามีเฮ้เข็มปูเราลาบาบีลาบาบีเข็มปูอาจจะน้องอยากก็เปลี่ยนเสียก็จะเป็นอะไรก็ใช่จะเตะวุ้ยเทสันเขาแก่เขาแก่ เขมบุกะอาจจะทักเลยก็ยูยูติดไปใช่ตอนนี้นิสัยเมาหนึ่งหัวมันอาจจะอาจจะท่าจะรักหุ่นนี้ก็มีแล้วลูกสูบีรอเจ็บีรอวายนี่ลูกยิ่งตัวอะไรสูมันเป็นเพราะฉันอากูเป็นนักเดรกะงานลูกชีวิตก็ตั้งท่าเลยมีกูอาจจะลูกพ่อสายดูตัวอย่างลงเปียงตัวไม่สวยนี่มันติวละติบาร์เลยเจงานมันเปียงอะไรเฉยมั้งที่เกี่ยวกับงานไปในงานพี่นี่ตาสูรอแต่ที่บ้านสีรู้อุตโตปีรู้ก็ นางมาพี่ยังสงมาปีบาไม่รู้ตาวันอยู่ไรยาเลยตัวที่เกี่ยวกับอาจารย์มิตรกับอาโนมาติโลตีนี่มันเลวอู้อู้อู้อาโนลามูพี่เพื่อนตีบาร์เลยจะมาเลยมันน่าจะรักกันยังเบาเนี่ยอาจารย์ช่วยไล่ดอตัวตาวันอยู่ปีรอพี่เชนไปไม่รู้เปล่าบาร์เลยเอ๊ะจะมาตอนไหนเอาไหมเนาะเข็มปูกะอาจารย์เป็นลีกูกางกะขัดตัวลีทัดตัวเลยลูกพี่จีอาจารย์บุ้มมาเป็นไรปุ๋ยละนางมาปีน่ะปะจะน้องกะลูกพี่จีสอดแต่มากูมาตีมาตานแล้วจีมีเลย อาจารย์เล่าการสายยาลูอาจารย์พิทีพี่ในปงยาเลยเสร็จแล้วสาเหลียบยาชีนุ่นเราไม่เชื่อใส่เลยเลยจะเอาเลยอาจารย์ตะคุกูอ่านหนังสือเพื่อก้าวไล่ไปเลยอาจารย์ตาชีไล่จ้าจะเอาตัวอย่างลูกพี่ที่สอดแต่มากาลงสามาเจียวลูกจีลูกเชนในตัวเองยามีอาจารย์จีมาลูกจีพี่มาอาจารย์ไล่จ้าแล้วในเดือนมิลลิตรกันไกลในหูลูกเขาที่ลูกเขาอารมณ์ยุ่งกูเลยตัววัฒนาไปเลยพี่ว่าจ้าละเสียสาเอเอเขาแก่งาไปกันไรยาชวนแล้วมาจีบออกมา ป้าสิยาล่ะมิงานเราลูเล็บปีสวีรอตัวเราพอหกล่ะไปยามเลยงานเล่นในเดือนมีนาทุ่มมาแต่ตัวเราไปท่าเส้นท่าเส้นมาเท่าจ้าอเมย์ตาตาเกี่ยวดีก้าแล้วลูจีก้าล่าช่องนี่เลยจะน่าดูจีว่าลูจีมีอาหมัดอาจจะลูส่งยูมีอะไรตะการแต่เลี้ยงอย่างป้าเด็ดทุกข้ากูรู้เช่นเช่นพี่มากะทิ้ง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 เพียบอยู่เป็นยาเราเลยทุกส่งยูลูบิวจีป่าวเป็นปงอะไรอาจจะไปไหนลูบิวจีสอดแต่มาอเมย์ก้ายามากองสงสัยเพื่อนเลย แต่ว่าการนอนเนี่ยต้องมีตาสูอันนี้เนี่ยใส่ลิมาอันลงยังกองตลอดอันลงเนี่ยจุยจ่าเลยแต่ยาตีบ่าวดูดอย่างอากูมาตียาจอลีเวชีดีละแล้วก็นอนอยู่เนาะแล้วก็นอนนี้ยาวจังกันแล้วก็ทุ่มมาหมดละมาพูดเลยแล้วก็นอนแล้วก็นอนบ่าวเวอยากรอสบายพอบีมายามาแล้วก็มาอยู่สุระอยู่กันลุยลุยเปียวจีละจะนอนดูลุยเปียวจีมาเจียวลุยจีเสียมาป้าเจนชาบียาตัวเมียจุยเสียนสาวกูอากูบีรอ ตัวเนี่ยเป็นแต่ยาเอ็มยาโก้แต่ยังแต่เส้นไล่ไปรอสิยงยาเลยตัวมีการมันตีชาบาบุจู่ก็เท่ากันจู่จ้าลูจีได้มาไปเขมยาเราเจ้าเมสิกาช่วยรีโก้ชอบเปลี่ยนหน้าเลยเนาะแต่เก๋ที่เราเนี่ยแต่ยังเส้นแต่ยังแต่จีว่าลูจีอยู่เฉยๆมาทุลูกพี่จีสอดแต่มังกาช่วยอันน่าไปเอ็นจีแต่ยามาลูจีอพยพช่วยแข่งชาบาร์เลยน้องรำไม่ใช่เขมยามาลูกพี่จีสอดแต่มังกูเอ็นจีแต่ยาลูจีอพยพมา
Senaru sabi tapi ye, di ayah bong niu tebi taji engu tua ya ame. Senai tua me sen tanai motone ye, yang tago ayah bi ya ame mahola. Senau le mota cago zomai miu caga, senau engu ma ayah bong miya go, taji engu puyan sen san shawari, toke sao senau melau cemau, ko yu ada cin senau pi ma cemari. Tapi me mau hingga, yang tamu miu ma li long tua ga, jong nai yu a luji reko hui ne papi, asu sa lain sen me. Ayat calon ni han terin luar ni barai. Toke zaku jenuh piatan sama kain tuai, jenuh tu teka cawi rame. Sado leya wibyo, wibyo di sade maka kopi bama pisingan, jenuh ye wangili awak tu piane. Hei kang caci, menu le kuya san, ngaru jeji ye pisiri taji embo siashi le. Ngaru jeji ni lo melai me piapula. Taisan caci cai me sebo, men kang liu le bawa kosan. Di lang alami yang ama, jenuh tu le mau caci ye nua le pi. Aisyah memang aku tengah, tapi aku jauh kelari. Kau lebih jauh yang aku tahu ni. Niu caci mata ya bu. Di bawah ni aku temu saya aku lapu. Ha, aku makai sahaja ni lo. Caci, saya juga makai sahaja malu cemula. Makai sahaja aku tak makai yang makai dia aku. Kau ini dari pihak pihak mana? Acau teh usang ni bi. Caci kau tu pihak tu ti lo niengko tua bari. Lebih jauh kau mian tengah si matu kau sahaja top up yang mertemu. Caci apa pihak aku jenuh tu dah tisau. Lubioji, lubioji, mengapa ia pihak mangga mati uno? Eji mangku ngaga lalu suiram hafu, tuga ngala ku suira. Jisam mangku caci rumya, tama tua cai lama be. Sen oji rika gaga, jadah rika apu apu cecet dune, dan mangji rika le angku jenzia. Bau gaya hafu terkewa, hehe. Huma eji mangne caci bari pihne le mati u, tami tami bari pih dale, bari pih dale. Ku caci mangamu, saja pida lama be. Eji mangku di lama mangji rune. Takaulah, buat cik jiza mana? Ha, pakai arah biar bi. Tapi lagi saya biro jiza sekarang biar. Ama, ni lo, nolu kete ojam ya pakai ngamya. Ngah tapi gua jiza sekarang biar. Lazan, ngah macam ni apa? Cewa luji gua tua time. So dah mau, amir sekarang jang. Caci kamyah aja yai share. Kekeke caci mungkin sahaja jiji ni tua tua. Jono wenshen bi ma caci tada ya tua. Cewa bawa udah biye. Jono ame aku ema tadi pilih ni apa? Ni lah ni lah we. Arah kau mahu juga tu ni mau. Mesti yang lima tu je ni solo. Apa yang luar kau malu? Hi, sosok apa pihon baru lah gua. Pihon yang mah anak lo. Lebih jauh pihon dulu jadi jauh ke ke topi caci. Mungkin sambil minta tua lo. Caci bawa kata na bu kau ni so. Ame dekuk dah dekuk bawa. Mereka mau juga mungkin uji gua lalu jadi satu we. Lebih jauh sosok mau. Mereka lalu yang jaya ni cang cang je we. Caci ke mian mian ujang lo, mian biar dia download bi syara. Aku, belau, aci ingkung tua bi le. Macam ni mu dah kuki sama bu, aci jira kah sahun saya, kiri yau bu be. Caci ambil dia, jodoh pewayan season bi me. Adi pewayan kiri sari kau ni telu mian rau. Mian itu dah lumu ye ni pih malang gua. Mian gua aci ni aja bi no, pewayan lihat ni le. Dia kah kuku malu bu. Mian aci mau bi luar rau, ngaruh mian gua pih lai mian nari la, pah biar le. Papiore udah biar cakup papi memahola. Lebih ojek aladil lamang tengah, ceno kohjan tu je bi, ceno le dua tali aw papi lai lo, mimi kogo bi biar sami le. Lebih ojek mimi ne taji pasi roye, lupa engkau nama le, tu ka papi sor nani je bi. Lebih ojek macam ni ada time zari ka, ceno tu temam nyawa yau sini bi. Tu time zari ne pada biro, nang lama ekam nyawa ceno si tau me. Siapa le? Jiwa ka terbawa jalo lebih kan teramya. Udah biar ngah umi apa biar malu re, allu dah jila cina re. Lebih juga, cina kau sang cebi re. Tercian lewen suci re, cina le biar le biar suci mah biar apa, cina le cina tu ye jiwa luji mnya ye, jangan kau hingga parah re. Tapi pasi ka jangan ye sebui macana tengah kumyo ni re. Jangan ye sayi le mau hingga sahaja sahaja mnya ne alung show ni re. Cina le cina tu ada mah betar sebui mau hingga lay parai, cina sebui bawa sahaja sahaja. Fandui liru, udabi, udabi. Taji pasi kau dan jang jangan mah alang dah jahat tarai. Balai taji, udabi. Kamiya kau jauh jini aja bi. Aja bong ni lebu aja bi sotan mau ni. Oji hejat sekamiya. Nabi jongan ni kau guna. Cukup orang nomor sebe. Kamiya sebui mah kamiya tai. Menguji senja. Nabi mina kau piong dong dong. Balai kamiya jauh ni bi lah. Ah, taji ale bau gaya piong ramai. Maju bau adui londa lo. Jangan kau melom tahu-tahu jin ni, tapi jangan jangan mana yang kelar. Kecik tak mian rau, lepas itu syakai. Ajar bong ni kau tembiro, senda naik motor ami,
ยังดาวด้วยไหมเกล้าละหุ่นกางเทตรงเพียวแล้วไหมฉันนึกในตาจีบ้านสิเลยมองเห็นเนี่ยเต็งรูนในยากุอาเจ้ากันเนี่ยมาเท่ากับกุหลาบแดงเส้นสีเป๋เปียวเนี่ยกางเงินบางกุอาซาเปียนี่เนี่ยตาจีก็รอการจุยวารีมองเห็นไม่มาไม่ยาลีมาเลยเพียงเพียงเฉยเฉยเพียงตู้ยาวจ้าจ้วยอาเจ้ามิวสังกุจะขนาดนี้จุยวารีทำไมเจ้ากับป้าดีมองเห็นอากาศเลยนะจ้าซาซาเนาะกูเห็นซาเลยซาเลยอยากได้กางไม่มาลาบุเรเบต้าเห็นเนี่ย ทำไมดูเฉยไปสายตีร่ะมองเห็นเนี่ยเต็งกับอับบุเบไม่สาบลบลำเพี้ยยิ่งเสียสาสาวารีสาโนกูกูเห็นใส่ตันตันเนี่ยตาสาที่เจ้าลีกามาเข็มปองเสียจะมารูปสันเนี่ยเวลาระอาจจะสาตุลุลุต้องสาตุลุลุมฮับผู้ใส่ตันตันเนี่ยตาสาตุลุมามาชิโลกางยองกางเวลุสานี่ยาระสาวากว่าสาวะแม่ยาลีจะกาจังลูกพี่จีสอดแต่มามาลีกเลี้ยวชมีตะพักกวินเลยตัวเฉย ฉันออกมาไปเที่ยวนี่เดี๋ยวเจ้ากวินโดนตาทำไม่ได้แม่ยาลีมีลงกาฉันเอาเสียกวินชิญโยนี่เลยเก่งมีอาซาจ้ามอดอมไม่มีเวียนอยู่ไหมมาเฮ้ยเมนูซานี่ละกันเลยพี่เอาไว้ซาทัดอาจารย์เนี่ยเว้ยแต่อันนี้ดีเลยแต่จีเย่จะโดนจ้ามาแต่จีโร่ลูจีอาลังกูจะตั้งสิบยันเนี่ยทำไมช่วยยังไหมเอาไหมยังได้มีโอกาสเจ้าแค่ไหนมาแซมยังไม่กังอาเมียแต่จีบ้านสิบ้ามันไม่ตีว่าละแต่จีอากูจะนอนรู้ไลน์เซมไม่ใช่ยาจุ้ยมีรูปพนันหมดละ
แต่แกอุติลาตมาดีเนี่ยพี่สงจามาไปเลยไม่บาริบอนี่อะไรมาเฮมาเฮงก้าฉันเอาดูเชื่อมาจังจังเลยทันก้าแล้วเอาคลีเป็นชีไรตีเลยที่รู้ว่าตาจีเอ๋ฉันเอาเชื่อปงมาชะตาจามาไปตาจีโอรักาตาจีสมมาปีเรก้าฉันเอามาเล่าตัวราวะอากูตาจีรู้พันมีเรเปล่าสเตปงเด็กกับฮาริฮะอาจจะดื่มเข้าเปล่าบ้ากว่าอาจจะมาเข้ารูปภาพยามาเลยเชื่อเชื่อรึเปล่าเฮ้ไม่มันยานี่เนาะเข้าไป มันนี่ก็พันมีดาริกาเชื่อปงหนีวะมันนี่ก็เอ็มมาช่วยเปียตัวเนี่ยช่วยเดินเส้นช่องเนี่ยมาโอรงก็ยัดเทเรปลาสเตย์ปงหนีในเชคแคบิโรเปียนละอากูรู้ตาจีรู้เนี่ยตู้รัวราบะเว้ฉันเอาการเลี้ยงยาสาวไปปลาสเตย์ปงตะคุยกับพ่องกับเพื่อนกันนั่งคันจีไรเดะพานั่นมาไม่เอาฉันเอาเล็กควาดลองหัวชูกาปงเนี่ยมาอยากกงเงยบีมอตาไรเดะฮะชีวิตบาละฉันเอาเล็กมาจีมันนั่นเนี่ยตะพงวิตะพงเพื่อนเต้าเทียอายัดเดซ่ามามาเชียว อาลองชีวิตชีวิตเป็นยังไงฉันเอามาจีมันได้พี่อะไรมันนี่การเนี่ยฉันเอาดูกรานสันตาจีเกจาร์เลยสู้ๆว่าอันนั้นยานเนี่ยอ้ออันเจนเสียก้าวเนี่ยเชยยามยาเว้ฉันเอาเส้นสายลมยางพี่ตัวเลยถ้าส่วนเล่มันนี่ก็ได้กับชีพงลูกพี่ว่าละไม่เป็นดูเนี่ยยี่ยาวดูเองก็ตัวพี่โมเมลูแต่ถ้าก็ดีลูกว่าอุตบีเอแต่จีเนี่ยอุตบีรู้สึกได้ก็ตีเจนรู้สันตาจีอะวะอาจจะป้องห้องกับยี่เทปไปไหมพี่งเนี่ยอันนั้นกับเพียบยังมาเลยพี่ แต่ยาเอ็นเราทำอะไรต่อมาอันนั้นเปล่าไปยี่เวชีอ่ะจะนอนวันตาอะไรพี่ป่าววันตาอะไรกว่าแต่จีก็จะชูชูจะเชเชเนี่ยมองเห็นยันเลโก้ก็สวยไรป่าวอะไรดีดีรู้ป่ะแต่จีเนี่ยอุตบีดูใส่ตะกุฏิจันโลอ่ะเช้าแข่งมีจะนอนไม่มาเนี่ยจูใจเมียนท่าตะโลยาจะรออุตบีสิเอเชียนตัวไปที่เกิดสาวก็ลบไปยังช่วยละเก่าตะยันไปไหมเราไปแต่จีเนี่ยแต่จีก็รอสิตัวไปที่เกิดสาวลบไปยังช่วยละเก่าตะยันไปไหมสบิตัวนี่รอ อุตบีอ่ะแต่จีเนี่ยแต่จีก็รออยู่ถ้าการที่ทีเวอิงโม่เนี่ยมองชาเลยจ้าเลยฉันเอาเนี่ยแต่จีบ้านสิรู้มาแต่ยังมีน่าแต่ยังจีหลังจ้าเลยอ๋อตัวเล็กง่ายหรือเปล่าล่ะสุเรศใส่แต่เย็นด้วยมาสกัดพี่นี่เลยฉันเอาพี่ตัวไปเลยแต่จีเอ๋แต่จีเนี่ยอุตบีโลแต่มาเรื่อยๆลูจีมีกูฉันเอาเชคโคบยาสิเฮ้ก้าไม่ใช่คนเนี่ยถ้าไม่น่าเสียมันนี่ล่ะลูจีเรกูไม่ก้าซาเสียน่าเสียมันนี่ล่ะกว่าถ้าสกัดละ มีหน่อยจะปงชัดเด็กกางอาเมียงาหัวตมารีชิมิชิสันตัดเตะเตะตัวสั่งกว่าเช่าเทขมยาเว้นเส้นเช่าเทมาให้เนี่ยเต็งอุมาเช่าเทกูน่าจะเข้าเวียนอะไรแต่จีบ้านสิกาโดนตาทั่วลมมาสองมือลูจีกูมียามาลืมมาซานเลยจะน้องมาจะปงมาชีปงปงว่ากูเปียงตัวยาเราอุลเล่เลพี่อะไรจะน้องยาไปไอยาเว้นเส้นมาเว้นสันตัดแต่เช่นสู้ๆเช่ายันนังกานักเข้าเนี่ยถีตัวเวียนนี่เลยทุนนั่นเจ้ามันจะน้องกางสาวไอเปียวตัวตาลามเตียว จะน้องใส่เดี๋ยวมาไอ้ยามาแล้วนู้นลาดูโลก็ยังเจ้าชายพี่ยารีไอ้เจ้าปงชีปงสันหลังก็จะน้องชะตาเลยเนี่ยบีถ้ามันพี่นายบุตรจีมันพี่นายบุมันนี่เรียกที่ปงเหนือจะน้องรู้สั้นแต่ปีรอแล้วเขาเหนือต้องงงข้าต่อหลายตีเลยไอ้เจ้ามาไอ้เจ้าเสพยาบาลูจีปงพี่ตัวอะไรลูกพี่จีโซ่จะมองกันมันจีมันนั่นสกาวันตึงงูเวลาเลยที่ไอ้เจ้าปงก็อุตบีไอ้มาชาระอุตบีสีมาตาวันสีเลยไอ้เจ้าปงอันนี้จีปงพี่ตัวเราบาลูโลเจสกันแอบบีได้ยายงเ
ไม่อยู่ตามหมู่เลยเว้ยคนนั้นก็จะจ้าเลยมาให้ไม่มาสิ่งละเก่าตัวอย่างอยู่เว้ยอาจารย์พันเล่าตาพี่นายเนี่ยแต่จีอาร์เชนเนี่ยเชนอะมาแต่จีกางลูกเปียงเปียงไหมฉันเอาอยู่ตามหมู่ก็สอการลงลาลูกฉันเอามาลูกพี่จีเลิกกูพี่กันเนี่ยพันสวยไรเด้ลูกพี่จีก็ยังแก่ยังแก่เนี่ยป่าละเลยฉันเอาการอาบัติยาทูจ้าไรต่อจะจ้าวราจิงกูเว้ยเรื่องเสียงตัวยามาละแม่เจ้ฉันเอามาใส่กูโชคดีละยายสอดเดี๋ยวมางาโก้มาสอการเนี่ย เมื่อสักการจะงาบลาวเตะขาจ้าตัวแต่เลยเหม็นตีละดาราเปิดเต็มเลยก็ลองเห็นกูแข่งบ่ฉันเอาดูเชนี่กูตีเลยแต่จีบ้าสิมาเกิดตัวจ้ารอเอาโชคที่อาจจะแข่งกูรังกาชีบงมาแล้ววิ่งแข่งเนบีที่เกลี้ยยีบงเพียเนบีที่ยีบงจีรีกูมีตามอยู่ที่เตะตัวลุล่ออาลองเอเชกวยเว้เกิดสอดเดี๋ยวมาเหม็นลูจีกูที่ลูกแข่งพี่เสียละโอ้ที่แข่งกาแล้วก็ไปยารังอุตุปีโรกาเอ็งบ้านนินชาระงานนี้อุตุปีโรกาจะตุยเลยจะตายเว้ถ้าเราเจอกิสามาผู้ จะบอกงานในยี่ปงพี่จ้าวไว้จงมีเจน่าผู้แล้วต้องช้าเลยขันลายยาระอุตุปีมาตั้งไว้สิเลยที่เกิดสาวกอุตุปีเชื่อว่าเป็นเหมือนเรื่องเชื่อว่าเจ้าเชนิกาแต่เนี่ยวันเสียเชนิกูเช่าเนบีอามูรกาอามูเรมาแต่เนี่ยมูกาสู้สองเมื่อแต่จีเอ๋มีลงในกาเลยน้องมาพิจารณาไม่ใช่เป็นเมื่อมีลงเจ้าสกาสูเนบีฉันเอาไปลูเจียบามเลยฉันเอามาเจียขันนี่เลยลูกพี่จีกาลงลงลาเลยที่เกิดสาวเดม่า มีบ้ามาสอนกันแต่ไม่เนี่ยหรอที่เกิดสาวมาอุตุปิโยงายอยู่เนี่ยที่เกิดสาวงาดีที่จะจ่ายลีลาเลยไม่งาจังตีเรียนหมดละงาดีอยู่มาตมาริชีสองกว่างาพิจารณาทางแต่จีสก้าจังลูกพี่จีมาแต่งงานยังแต่ตัวบีอาชอบแค่ในกาเมาเฮงกูแล้วมีเจมี่เนี่ยให้กาเมาเฮงที่เกิดสาวที่มาบีเมทินละแล้วเรื่องเนี่ยมาบีบุกว่างากาเลยที่อยู่มาแต่จีรู้เว้ยตมาดีอาชีสองลูกจีกว่าแม่แม่ท้าสวยเนี่ยเนี่ยมาไม่ใจบุห้องตัวไม่ตัวไม่งาส่งสารุตียายเนาะ แม่ยาลีเชนนี่เล็บยาเนาะนี่เอาจากโคแม่เราตาเราเอาส้มหายาไหมเป็นเล็บยาลูจีรีกูน้องเสียมเสียจำเป็นเอาอย่างไรลูกกูอยากตาเช่นเช่นมดที่แค่นี้ตัวนั้นแม่ยาลีเลยยุ่งเงี้ยสอนในทัดตัวเลยถ้าพี่แม่จะน้องเสียมมาจะต้องตะคุกอ่ะลูกมาจ้าไหนเดียวอายาป้องมาจีบ้องบ้องกูพยองยาเชงอ่ะจะน้องหนีเนี่ยไปลูน้าเลยยาบามเลยลูจีเราเดือดตัวนี่ยาดกามาเสียใจใจยาเรื่องอุตุปีเย ที่ว่ามาเจ้ามาเชิญขมยากาลูจีเวขมยากูเจ้าไปลูเล่าไปเสียชายามาเลยแค่เจ็บยาแต่จีก้าบ้าเสียเสียเนี่ยจีว่าช่วงกันจวงเอาเงินตัวบารอเลยจะเอาเลยเอาโชคเดินมามองเห็นกูไม่เจ็บไม่แน่เนี่ยผู้จีจีไหลเดมองเห็นยาเสพเพียบเนี่ยนาคาจะน้องอยากโดนตากูปูวิทว่าเสียเลยมองเห็นในอดีตเจ้าแค่ในกาแต่จีลบไปเป็นแม่งามันลบกว่าชาวบ้านอุตุปีเย่แต่อุกาเสียดนะแต่อุกาวิธนาบ่ ฉันเอาเลยแต่จีก็เปลี่ยนมาจันทร์อุปยทายมีนุ้ยควายกูเงี้ยอยู่ตอนนี้สิน้องเลยแต่เสียงอ่ะจันทร์ดูเสียกูอภิรอยยาวเสียลายเพียวอุตุปีฮ่าไปเลยอันนั้นจะเนี่ยพับจะด่าเลยมังปวายมังปวากาเล็บออกมาคงเส้นปีรอชาจีไม่ส่งมีพยาชาจีเลยไม่เชื่ออะไรอุตุปีรอยยาวลูจีรีกูลาจังจ้าระเฮ้คนนั้นกาลีมาชาจีก็มองยาวกูทัดตัวละกว่าจะก้มมีตู้มีส่งนะตู้มันตีชาวละเก๋ๆกี่สาวจะเสียงยาว งานนี้แต่จีบ้าสิเนี่ยไล่เข็มไม่ขนาดสาวฉันเอาเลยอเมริกาตัดกูชาจีบอกว่ากูนุ่งสามาตนาไม่ได้ชาจีอเมริกาเล่าเมียเจ้าว่ากี่สาวกูยอมมาเป็นตาวอยู่ยาปีรอไหมฉันเอาเลยแต่จีก็จู่เต็งจังเต็งเปียวปีอาจีอ่ะถ้าอยู่อะไรลุงมุ้ยกี่สาวเว้ยจะดูอยู่ลูกจีรีกาไว้ว่าลูกปีอามาบ่ตาวเป็นสิเลยที่เราอุตุปีขมยาไหลตัวรู้ว่าจ่าเรกองลงสิเซจะดูมิวกันลามไม่เอเดียวด้วยบุษเดียว ฉันเอาเลยชาจีไม่เคยสาวกับลูซี่แม่ยามเลยกูอากว่าจะสีเซงกูแต่แล้วลงชีสวยลากเลยชาจีก้าลูน้องลูอีสิรอดีเคยสาวกูตูเปียนไลน์เลยซีแมนแต่มาหมอบ่าวฉันเอาสีลายเลยก้าชาเชมเบอิงเชกูเช้าในบ้านวิฮะหูมาลูจีลาบิลูจีลาบิเฮ้อาตัวเคยสาวสีเซงยาเอางานลาลากเวฉันเอารู้อารมณ์สีเซงบีบายอุตบีช่วยลุงเงี้ยต้องเลี้ยงกาปีถั่วลาเลยตุลสกากาแม่ลาบิซ้า
ตีเหตุการณ์ปุ๊บปุ๊บหนุ่ยหนุ่ยไปสิเดียร์เนื้อเพียงเส้นไล่ปองงานเลยมีอะไรจีจะโน้ตเลยทอชมาอีกแล้วก็การจีเลยตัวก็เปลี่ยนสกังสูบอะไรอุตบีเอชัดจีก็มองอยู่ว่ากูตู้ตัวตัวคอมเมนต์สกเรก้าจะโน้ตตู้มีตัวตั้งวันชูบูพิอวิดาเมนูชัวกาจะมาอีมูลีข้อพิอาไปเป็นหลังใครมีมั้งตัวข้อว่าเลยอาจจะงูตัวข้อว่าเลยชัวเสียบันตัวนี้ลงมาจุ่ยเกี่ยวเดียวตัวตัวลิชมาอัตมาสีรอเอลีแต่ระหว่างที่กูกันที่กูไปเพื่อนนายบ
ไล่ไปรอเปลี่ยนสามเอาโอเคโอเคใครมีมังกาไทยเนี่ยมาพิจารณาทำอะไรเจ้ใครมีมังกาข้าจะมาทูทารีเพื่อการพิจารณ์ไปใครมีมังกาก็พยายามก้องก้าวไปรออิมบอมาตะชูเรื่องเปียบารอเลยใครมีมังเนี่ยชูเรื่องงามติ้งมันเนี่ยละอะคุณแม่ได้สาวไปที่เกศกวางกูนี่เลยสวากาลุงยูริกาพยายามมุ่งเนี่ยตะจีเทตงซาไม่ปิดตากองนี้จีเวนิงาโรสวามาชีสงาเพื่อเวซางามเปลี่ยนจมู กูนี่ร่างกายเนี่ยพยายามพูดกับมิมยังห้องอะไรหรอมาพิจารณาอุตส่าห์ไปเองตัวรู้สิโลที่เกิดจากการมิมยังพิจารณาแต่สมองปะมิบ้ามามาใส่นาฬิกาเหมือนเนี่ยที่กองนี้ก็พยายามพูดเราไปตีละอารมณ์มาอารมณ์มีเจ้าเกิดจากช่วยมือผู้เกิดจากอารมณ์สิ่งยามากกว่าจะเอาเลยแต่สัญญาเสียมือมียาวอาตัวเกิดจากด้วยช่วยเรื่องเสียมียาวกูอารมณ์กันทักกันชาวบ้านตัวเองเกี่ยวอะไรมาชีเรื่องนี้สิ่งนั้นสิ่งนั้นอารมณ์เวก้ากว่า ที่เกิดจากเยื่อหุ้มตาอยู่ยามาอารมณ์ตั้งยืนหลังยิ่งสิบลิ้นเนาะจะนั่งเล่นตัวมาจากไปเนาะยามไปเพื่อวันเกิดสาวก็หันตาหัวเส้นใจเองเอ็งอุปยานาเกเรจะนั่งดูจอดลิกามีอุปยามยามมาลุ่มหอบอาตัวบ้านเสียงเพื่อวันเสียงเพื่อวันมายาเสียงก็งวยมียาเพื่ออาตัวบ้านเสียงลุงวยมียาก็พิจิตรยาเรอาตัวบ้านส่วนเนาะมีแต่ไหนเนี่ยเพื่อทำมียาก็ตะกุตะกะเพื่อใจยาเรจะนั่งดูจีวามียาจะลิ้นใจก้า ฉันเอาเลยซาลามุตัยนี่เดี๋ยววันไปกูพิจิตรยังเองโบตะเคเรแล้วเราก็จะไปทำเป็นสาวเส้นเต็มไหมแต่เดี๋ยวลีดังกับยองเล่มยันลาเลยทำเป็นวันก่อนเองเชี่ยแค่มาแข่งตาไปฉันเอาเลยแค่ที่ที่หันปะปานี่ทำเป็นวันมาแข่งตาแทงจานลายปาร์เลยซาซากระตบีที่มากระตบีใจจะเดี๋ยววันตั้งสี่เดือนต้องจะตายมีอีนี่เอาไว้ที่มาไอ้เบี้ยก็มองเชี่ยเห็นอะตัวเรามาเปล่าท่านเอ๋ไปกันเลยเหรอไปกันเลยมันได้กันเองอ่ะทัดตัวละ ทำไมสาเจนับเป็นมาลาเตียวฉันเอาเลยสาลองสอนให้ทำเองกูอากงลุยอะไรลองสอนมาเมียงลาเลยทีที่ทำเองกูบรรลุพันธิตเลยฉันเอามาไม่อารอบาบุสาหนอกระตบีที่ว่าตากาอติลีลาปูปีระอติยาบาลูลาปูเลยอ๋อตัวมวยทารีวัดเก่าเนี่ยกาชิมยองเด็กกูเปียกจ้าลุตีเรศุลาเอราเซียโตเอตัวเจงาไปตาจิมยาเราลาปูระแต่ชดว่ากูเสนเลยแต่ชดสาวเชะแต่เป็นสาวเราทำไม่เห็นมาปุยารอ ฉันเอาเลทัวร์เข้ามาทำไม่เนียร์ดอเลยฉันเอายาจ้าที่ยาเหตุดาวเองก็เลี้ยงในวิฉันเอาดูจีวาลูจีวิเชปวยสิแกนเชียฉันเอาลูจีอายุขันยาเลตัวฮะวิจีช่างเลตัวพี่ยามเอลูปาเลียฉันเอามาวิจีช่างเลตัวปูเชนตัวยามหอบเอาตัวสิการ์มูฉันเอาเย็นนั้นไม่จอจ้ามูกาฉันเอาเย็นชินิมังกูพงเล็บจะดอเลยฉันเอากาช่วยจังพียงพียงวันคังคังไปฉันเอาทำไม่สร้างกันในร้องใครไม่มองช่างลาบยานี พักกี้ซาเลยเหรออูดอบีทำเป็นซาเนียวอาณาเสียบยาดีลูกยาอาตัวบ้าเองด้วยช่วงก้าตายในธรรมยงลีมาชินุอูรูอาจารย์ประกันโอคงเอตัวตัวงาระธรรมยงลูจิอุสวิงกามังงานหลายปุบยาเอ๊ะปะพี่โลเลยจะนอรู้กูมายงบูเรียบยาเอราจะสิริงาเจงอูดอบีทักกันเจชูลาเคเรียบยาตัวรู้สูเรลูจิบยากูยอดตาเชนเชมยาเปียบยาอ๋อใครเมียมาเนนูกูธรรมยงลูจิอุสวิงกาเปียงมามเลย เนนูเรียนงานเป็นพิเศษค่ะพี่ๆส่งมาเป็นยาเรื่องมือชีพค่ะเนนูเพื่อทำอะไรก็หูกันชมมาแล้วเหตุแต่ขาดเรียนมาแล้วไม่เป็นรู้จีบีบีก็ลองยามาบอกที่ว่ามาเจ้าหนูรู้เพื่อทำอะไรไม่ใช่เหตุไปอาตัวมามาไม่ใช่ก็เอาไปแกทับบาร์เจ้าหนูทำเป็นเลสเตอร์แล้วไหมเจ้าหนูเล่นนอตเตอร์ไซน์นับเป็นการเล่าโชคในวันไหนเนี่ยอาตามาปีเรศก็มีเตยลายยาเลยเชื่อกันมาเลสเตอร์บีรอสาวยาผิวตะกุมาตายในโอกาสอุโสวินแทงโก ตามวิวบาจังสาโกชิตาไลปารอเร่การใครเมียเมาพิเศษเรื่องมาเปล่าชาสีบุเน่ย่าใจว่าการลูจิลูกเกาหลีไลน์เอกขมมินตามวิวสไลโดและแพดโดเว็บบูชามูเกสาวยันเองอาลามาซีเซเมชัวร์เรื่องมาเป็นสังเกตการณ์ยันเองมาหุยเปล่าใหญ่สุดที่มาเกะเกะตัวใครเมียเมากะจะน้อยเท่ากันสายโกชูบีโรเองบอมาเซนตัวปารอเร่
เราเลยเอ็นเชื่อก็เบียกโอเซงกาอาจารย์โอเลโกเซงอยู่ปีรอดตาวในบาร์เลยที่ลูกชายยี่วัยเกษามยามาใครมีมานุลกาลาตาตาไตมาลองสามาอากุญยาจาร์เลยชายลุงเอลิมยาบีโมชดเลชดเลสัสเซียร์เลยจันโอเยจีวาลูจีบอกว่ากามลุยลาบ่าวทีนี้จันโอรู้กระดาษดีไหมเข่งเข่งโอเลจันโอกุญยาลาอ่างดีไหมโมเลนเจนเลมเซลูจีเรวิมิชงเนาะที่จะข่าวจันโอรู้อากุญยาระขึ้นแล้วเนาะทำไมแม่ มิวพี่ลูจีบอกว่าเลยลุยไม่ยอมเนี่ยแค่ไหนจะเอาเจ้าหน้าว่าสกายาส่วนนี้นี่ได้ยินอีมันนี่ได้ยินพี่สุรศักดิ์ไหมที่มาที่มาเยอะกว่าลูจีจะมารู้กันอาศัยตัวเก่าเนี่ยที่รอลูจีไปอีตานี่จะมารู้อเมริกาตะยายงจะไหมเจ้าหน้าลูจีบอกว่ากับที่เกี่ยวเรื่องมันลอยแล้วเจ้าหน้าเอ็มยามยาวลาเรกิสาเรกุพิเศษยังไงทำไมจะโน้ตกับไปตัวกามันยันนามยังเขียวงาตาว หัวกามาตากาเที่ยวทุลกังบังตัวระเสบวงวิลินยานี่ที่อียามาละหัวกามยังตามยุติปีแต่ยาสวยจนะที่กามากามไม่มาเลยติงจ้วยชาลูจิโกมวยเดียเนี่ยประสบแต่เกวียนและทุเรลีอุดอบีเย่ชาวพาไปคลีวันนี้อะไรประสบเลยอาจจะลุ่มยันสามมือริกามยาพยานหลายทุกิสาริโกไปคลีตาใจทุ่มให้มาทุกข์ยาวต่อไหมฉันเอาเล็บจะตัดหน้าเชียร์เราไหมฉันเอาดูชาตุชาตามยาสุกา ชาลูจีเอสกาโกลิซาเตจาร์เอตัวเสือมูจ้าสกาเลยจงเตจาร์เอแต่ที่บาสิโรวาลาตัวเราไม่ส่งหนอฮะตัวไม่ส่งหนอเลยอันตัวลีเนจิวาราโบเฮฉันเอาชาลูจีพิลาเจงชาลูจีรู้เยอะจังกูกังสวาที่ชิยาโรเลยชาลูจีบอกว่ากาสร้างเงินวางเงินสูบีพาร์คูมาไม่เชียวแต่ยาอันนั้นจะมีสายและอยู่ยังทุกิสากาจะจามเนบุอปองนังกันไลน์บีรถทัชิโรเล เฮ้โฮมาดูลูจีลานี่เด้อุบลีอยู่จีกาเลยกังข้างกันยาชีวาปีเนี่ยมองอินลีพี่เราเข้าไปเด้อถ้าเป็นแม่ตู้กัวงาปูนันทันนี่เด้งาปูดีมีอาศัยได้กาเวปีได้ปูเอ็นจีได้เทล่าลามาเตียวจะน้องเลยอาจารย์ประกันว่าเส้นเบียนในปีต่อยิ่งจะน้องอย่าลูจีบอกว่าเลี้ยวด้วยตอนนี้มีเด้แต่ข้าแต่ยังอารมณ์เหมือนกันละเอ็กแคมป์เป็นยานี่ตายในจุ่มวิญญาณจะน้องตัวยาวเย่อารมณ์เช่นอารมณ์อเมริกาไล่เล็บอยู่งาสวาจูจูยิ่ง ชูตีสวาเองอุกขมานี่ยาปิดตาจาร์เอทุกการจะนั่งมาวันตาปิดที่พี่ยาร์เอชาลูจีคงสุเรมันลีกาเลตเตมีเอจะนั่งตัวกาปุตุเซนลูตาเป็นหัวบาลาเสียดอเสียดอจะนั่งอุดวิสัยนี่สิไอ้ยามิตามาอานุลามุบีชาลาเรเฮอานุอันนั้นจะเนี่ยพากิซาเลอพยศจะมาอุดวิเอลูบิโอจีสอดเดมาอุดีเอมุ่ยมีเชนีมาตัวต้องจะนี่เลยเจ้าหน้าพยศลุเลมียาวเลยเฮ้ พับพี่โลลูบิโอจิกาต้องเจอเนียเลยอนุลามุกาจีนุยควาโกควาคเนต้าบีทีโลทีโลอดีมวยทาร์เรวัตกามันนิยากาเชียงยองเนี่ยพิจารณาไปตีเลยเราอดีกามันนั่นมาตีโลตัววากุเซบีเชียงจียงชวางาลูเรโกลาบีเนี่ยจุยยองเนี่ยเราลูบิโอจิกาอดีกาตาแต่หลังเซมชีเวตาแต่เจตัวเชียงยูเมลลงนี่เลยฉันเอากาอนุลามุสกาจังฉันเอาวันไปเที่ยวเชียงนี่เถอะว่าตาลองตะไมโอซากุตียาปารอเร ดิลูกฉันเอาเล็กก็เปียบออกมาอาตาเสียปารอเลยที่ว่ากาตัวตาตัวก็มีจอทาบีรอมยาวในจ่าเต็งกิสามเชียวโฮเทลที่กางเวลูลูว่าปล่อยยังเห็นเนาะเราไปนี่เนี่ยเองอุลาบีเลยว่างาไปต่างกันงานนี่เนี่ยละสามหมดไปอยู่ตามหมดเก๋ๆอุดอบีไล่เขวะที่กิสาวพิเศษนายเอาฉันเอาเลยอนุลามุขอยากกูไล่เขวอร์เลยแล้วมาอนุพยอร์เลยสกาจังฉันเอาพี่มันกูใจสามีเลยอุดอบีเย่ อดีตก้องชาวาเร่ตัวเดียวเคยจะใส่ผ้าไปรอชาวตาเรก็จุยยาวเน่อดีตไปเอโน่ตาจีบาสิโรเอโน่ก็เลยเห็นซาปุเร่จะเอาเลยเห็นซาไปเร่ลูกพี่จีก็เห็นซามาไปอยู่ละแม่ไปรูปเจตนาจะด่าปะจะเอาเลยจะเพื่อสกาโก้ช่องแม่ลูกไม่ยาพับอดีตเหว่ามวยมีเยชันลีก็ช่างมาตาพี่แม่ก็ตียาเราไหมจะเอาเลยข้ามาใส่เป็นเนบีอดีตมวยมีเยชันลีก็ชาวเคดอเร่จะเอาลาลาโก้มีนาเนอดีตก็อายาวันตาพี่ชาลาวาเร่ ว่าเส้นเนี่ยเลยว่าอาจีเส้นเนี่ยเลยชาวลูจีชาวลูจีพิเศษไปบ่นี่นี่จะเอาเชื่อไหมแต่ยูดีก็จะเอาหนี้กูชิดมีอาตัวหรือปองพิองมีรออันนี้กูกันลาเลยลูจีเองกูเห็นซาปูไลตาสายอะไรเนาะว่ากาเสดนาอันนั้นท่านเนี่ยปูไลตาเฮ้อดีเมื่อพามาอุดอบิโอกับพิองนี่จะมาลูบกว่าเมื่อตาแต่หลังเสมามาชีเวตาแต่จ้าอุบัติเนี่ยนี่โซนี่เลยไม่งูทุกเยี่ยวยาเราไหมอดีก็ลูบิโอจีสกาจ้า ชงมวยชางูชาไหลบาร์เอ๋ว่าเลยมีอยู่พลามวยมีอยู่อันละกูล
ลูกเป๋แม่ปานาดีบาดาตุตบ้าอัตตะโกตัดเดอลูกกูร้องว่ามันเล่าบ่ลูกจีอะคู่ว่ากูเยี่ยมเมื่อสุรว่าอีหยังอีหยังใส่ที่ไก่ตัวไปจะน้องกับพี่แมงกูตีตาตัวมอคัดดีดีเนี่ยลูกพี่จีกูจีไล่เดที่กิสากาลูกพี่จีหลอนเนี่ยลูกจะน้องอยู่สาเร่ยังเนี่ยจ้าไปรอเช่นเนี่ยตีเล่าเดไปเช่นพี่ตัวก็ยังใจยังพอไปรอยังยังสาเร่ไอ้ที่กับพี่ไม่เชื่อเกษียรอที่กิสาส่งพี่ปะ แต่เด็กแก่เป็นสีรอจะนอนเต็งตาบีบีที่มาว่ามวยเฉพาะมูเบียเถอะชื่อในอู่ตลอดว่าจะเอาหน้าเพะว่ามีแต่ช้างตัวต้องผิวเหล่เป็นสีแต่ละตาแต่ช้างไม่ตะโคถ้าส่วนตัดเด็กแก่เป็นสีลงเหล่าบีอาจีก็มวยมีเอลงงานกูเล่าไปเมื่อเลยอยากกูรู้อุบลีเมื่อเล่ามีกูตัวมันเล่าผู้สาวซาจ้าซาจ้าเนื้อตาตัวมาว่าใส่ช้างตายลูกพี่จีสุดสวยตลอดแล้วเสมอตาแต่เชิงหัวเลยตัวเล่าไก่เมื่อเราจะนอนมาเทงเกว้า ฉันเอาเลี้ยงจังก้าอดีตเยาว์วัดตรงเดียดตาอาศัยเชื่อเชื่อกูซาตาราจ้าเลี้ยงจังอาศัยเป็นเนบีฉันเอาเปลี่ยวเมลูเปลี่ยวจีที่เกิดซากาวันนี้ยิ้มย้อนในใจวิธีเลี้ยงเกิดซาจีเจียงเป็นตัวน่าช่างเสียมันรู้บุลูเปลี่ยวจีกูอยากตาเช่นเจียงแม่เนี่ยตัวแบบกาไล่ยาเรตีแล้วฉันเอาข้อดันจังอดีตก้าฉันเอาหน้ากูเลี้ยงยันสวากันลาเรไปรู้เลยลูเจียวเปลี่ยวว่าแกดีลูเปลี่ยวจีก็มีเพียดตาเรวัดตาหน้าไปตาเราไปไล่สังก้า ฉันเอาโกลาดีละมาดามีที่มาอุดอบีฉันเอาตัวเองก็เต็มยูลงตะสุยลงนักกู้เกเรมิวส์ละมาติอยู่ละที่รู้แต่ยังไม่กูเองบอกรังอดีตมาแคมป์บาเลอุดอบีอาที่รู้เห็นลีบาลีไปไล่จีอีเมลูชูซาทายบอกเขาละอุดอบีฉันเอาเลยลูกพี่จีสกาจาวลงสามมาเป็นกองโชยายมิวที่ตะบอนในพิอรามฮอบลูกพี่จีกูอยากได้เช่นเช่นแบบพี่สลาวกิซาลิวพี่ตนามาจีเอา เราไปบ่ชี้เสียเปียเสียนี่เนี่ยพี่ร่าป้าเปียได้ยินเสียเปียงเปียงสาระเจ้ากูว่าตาหน้าไปตาไปบีกูเจ็ดเดียกูสอการ์ไอ้บอลเลยมิ้งกูสอการ์รำเข้าปูว่ากากระมิ้นจอทาวีมิ้งในเปียวจ้าลุตีอาทุกับลูเล่าไปรอเยี่ยยามาเลยฮะฉันเอาเลยอดีเย่ว่าตาละสังกูจะอยู่ท่าตัวเพลโลฉันเอากาดีไปกูป้าเจ็บีแต่สู้ละสังสุรากาลงสวามาเป็นลุยเสกกูยังยังเสียดมันฉันเอาตีเสียเลยที่แกลูอดีเย่แต่สู้ละสังกูฉันเอาเย่ มาดีมีมาอยู่แค่ยังทุกข์กิสากูจะโนอติชาเสียเราไหมจะโนส่งเพียงจากกังเชิงเวชาโลเต็มสวาสียาเราไหมจะกูจะโนกาต้องแต่ตาว่าตาลงจีมีอากูมีเอาหนีเลยกังมีถ้าส่วนที่กิสากูตะจีบ้าสีกูเต็มพยายามไหมจะโนกาลูกพี่จีสกาจังอาจารย์ไอเชวีจะโนมาลูกพี่จีกูเส้นลายวาซาเจนเอวีลูกพี่จีกังเงี้ยเรื่องมูกูจีอย่างลงในเชวีแกว่าต้องมาไหมอาลงกูต้องมาไหมชาวลูกจีรีกูรอลิซาไหม ที่เกิดสาจีวันชงกูเลยมาขอวานเลยหรอว่าตาเรียจุยยองตาเรียว่าตาเรียสิกาว่าผู้ประสานเลยไม่ยู่รอบเอาอาลงกูรู้เดี๋ยวหรือว่าสีโบทาวาเรสีโบทาวาเรที่มาว่ายาเสียเชียว่าตาเรียสิกาว่าตาบัวจุยเส้นสายเวอาลงเชื่อมาฮอดเลยฮอดเลยสู้เพียไรบาบีแต่ยูดีกาจุยเส้นสายกูจะโนดูเชื่อมาเป็นสู้เพียไรบาร์เลยว่าอย่าส่งชงมูกามยาพยานหรอว่ายูจันเลยยูจันเลยแต่ยูดีกามีจีบอกกูชิบเยลเปียเลชาไรบาร์เลย ลูกพี่จีก็ไม่จีมันแน่ตัวเนี่ยจีบ้าไปเปียเปียยังใจอันตีนี่เนี่ยชงกูลาไปพี่ใช่ไหมบ้าเปียวเลยบ้าเปียวเลยว่ายังกูลาไปพี่ใช่ยังไหมตีจันเลยตีจันเลยว่าเปียกาสู้ไปไม่เป็นไรกูรักตาเสียที่อารมณ์ว่ามาวันนี้เลยส่งหุ่ยเลยส่งไม่เป็นไรปรามีรูปพี่อาไปบ่ตีเอาที่กาชงไปจ้างกูเลยไปจะน้องมาลูกพี่จีกูไปลูกพี่เลยพี่สุยามันสกาวพี่ล้วนเส้นใจในยาย ลูกพี่จีก็ชุดดีๆเนี่ยจีบีจะโน้ตทำมาทักกอดตามไม่เอาแล้วจะโน้ตทางกูน้อยเลยแต่เสียงพี่เวมังชาลาเรอแต่งจ้าจะโน้ตมาสักการ์เสียงยันตัวเลยจะโน้ตกันกางในลูกสุยามีน้อยเลยบอกมาแต่จีบ้าสีปลาลาบีแต่จีก็น้อยเลยบอกมาเนบีฮ่าอุดอบีเย่ชอบเพียชาลายยาระแต่ยาลงหัวหน้าเนบีทิ้งยาเยจีเลยกิซาเชียเอร่าเจ้าตัวมีอันทรงใจเมื่อเสียชีลูกยาเฮาล่ะนี่จะมาอุดอบีที่อดีตยังไม่มีเวชังกับปากิสานเนี่ย เช้าเนี่ยเลยพี่สาวลูกพี่จีก็ตาจีบ้าสิเอ๋เลยแทงอับยีรอตัวเลยตาจีตาจีจะโน้ตพี่ออกไปไหมลูกพี่จีไม่ยอมมาพี่เนี่ยงานไม่ได้อุดอบีอยู่ไม่ได้เพราะอะไรลูกพี่จีก็ตาจีสกาจะโน้ตไปไหนบีพี่สาวอุดอบีพาพี่ตานาเลยจะโน้ตเลยตาจีน่ากูตัวก้าว่าคลีจีมียองเทจาร์พี่เสมาฉันกูลูกพี่จีเนี่ยพี่ตานาตายาร์พี่เปียบ้าเทพี่ยาร์เลยตาจีบ้าสิก้าตัวกังพี่มียองเลยพ่อไปอดีตแล้ว อดีตก็ท่านยามาทาวิตาจีแทงอบีตัวเลยเนื้อว่ายิมยองในจาวิตีร้องก็ชิมยองในการในที่ว่ากบตุลิสายุตเลยโหว่าจะงาลุตมาตากี้เย่
ฉันไปกับกูมีอาชีพว่าเย่แกตากี้เนี่ยกูมีอาชีพตัวขอสันแต่จีสก้าจังตีมาตุลุเรก็มีอาชีพพี่ขอรอเลยตากี้เนี่ยมีอาชีพกับมีอาชีพสองสาวลาเลยตากี้เนี่ยมันเป็นพี่ว่าไหมเอาเลยยังไปรู้ตัวกายยังไม่สวยนี่ตีเนาะฉันเอามีมาเล่นว่ามาเอาไปยาแต่เก่งจีก็ฉันเอาห้องมันจังฉันเอาพี่สาวมาไหมไปยาเอเชนจีช่วยสิ่งตัวมันยูสิบุฉันเอามีมองตากี้ห้องมันยากุทัศน์สุภาพไหมไปยาฉันเอาลงสวนสิบเจ็ดเชฟี อดีตเช่นเราตัวมาต่างกี่กะเงี้ยเซงอาเจ้าอยู่อากูสามีตายอยู่มาลาบะแต่จีตัวตาทวีเล่บอกมาไม่ได้ยันเลยต่างกี้นี่เงาหน้าเปลี่ยนเนี่ยละมาหูยาเจ้ามาพยายามหูยาเจ้ามาจะน้องมิวจีอัตตะกูฉันตาไปบ้าพยาให้กองต่างกี้มีงาเสียทอดตาเซงอาท่าเรามีหรอไหมดีใจอยู่กับตั้มมายาจีก็เสียกูอยู่กันเลยยาวลาบีแต่จีที่เกิดสักก็มันมาไปว่ากาตัวบ้าตาตุนยาไอ้ดอกก็มีจอทาบีว่ามานากุไล ไอ้เชยมาใช้ไหนไม่ยิ้มย้อนในเปลี่ยวจ่าบีเชยมียงกูกระโดดใหญ่ทาร์เร่ว่าชนในจักรกงอุทุมีวิตีเร่ตาแต่หลังจะไม่ใช่เว่กูว่าตากูตาแต่ยังนำเขาอย่าบ่าวนำมูนาจีบ่าที่ว่าชาวเน็ตว่ามีเรื่องมาที่ยิ้มย้อนปูเทก้าช่วยหนุ่ยร่างเต้นนี่ละแต่จีก็น้อยเลยบอกมาแค่ตาทันก้าแกที่เกิดสาวกูที่มาไว้ปีบ้าสิที่ว่ากาเล่ก็มีจอทาร์บียิ้มย้อนในเปลี่ยวจ่าตียามแม่เน่แกใส่ยี่ก็เลยมาเว่ที่เกิดสาวมาว่าปั้น
ตัวเราต้องอยากกูขออยู่เสมออย่าไม่ยิ่งอย่าไม่ลูกพี่จีไม่เอ็งเปล่าเนาะย่าจะยองกันเอาละแค่อุตตบีจงเนี่ยละแค่อานุลามูไม่เอี่ยมมีแต่เย่บอริกูที่ย่าจะสู้สิทาลูกสาวเองอาศัยละแค่ทาร์เบแกอุตตบีเล่บอกแต่ตามเองแต่จีบอาศัยก็นุ่มมาไม่ดีกูแต่เรื่องเปลี่ยนนี่รอเลยจันนุเล่แต่จีไม่ได้เล่บอกกูแต่ยังรอเลยแต่จีก็จะลืมอยากกูเล่บไม่เจ็บตาว่าเล่ถ้วยแค่ที่ดีเนี่ยฮันป้าป้าทักแกเลย แต่จีก็ตัวน้าเล็กกูกามยาเทนิดลามติโอจันนุเนลูบิโอจีเตียวตีโรเย่ต้องเมื่อสายพิจารณากูแต่จีพิเศษในปองงานล้นซ้อมมาอันมาแค่ไหนถ้าจังไม่เลยว่าแต่จีพิเศษยัดดีในชาเร่จันนุกับพระมาฮงเจงแต่จีบางสิโกอัตเทนจีลีซาตัวยาบารอเร่ที่มาอุตบีลูมยาชิมาคำยาโกโจอับยิมาพิจารณาที่บ้ามฮงได้เกี่ยวสาวยี่จีกุนเจพิจารณาเราบีเช่นนี้ละที่ว่ามาเจ้าบีเห็นคำยาชวนลูจีเบ พิจารณาตะกุยเอซ่าเสียงมีกูไล่ไปพ่อเท่าใหญ่เลยกูอยากไปไหนในส่งพิจารณากูใช่ยังเลยลูกพี่จีโลกูเอาการลุงในสกามย้ายเลยหรอุตอบิโอเจ้าจีนี่ละจ้าไหนเว้ลูกจีโลบีบ้ามาเชยเยวงหงมส่งพิจารณาปุ๊บเจ้ายังเลยเลยเจ้าตาพิงในตีตัวหันชัวด้วยเชยเลยเลยแต่จีบ้าสิกาจันโอโกไปเป็นในส่งเจ้าวิจันโอมาอาณาหมุดด้วยหมู่เชยเว้นส่วนส่งมาพิจารณาหมู่ย่าเจ้าแต่จีเอ็ปเปียโซสักข้ากูแข่งยาร้อยเลย จันโอกะมันเกี่ยวเป็นตาจีบ้าสิเอชีพยาโกเป็นมันไม่ว่าบุจันโอเชื่อลาบารีอันนี้ก็ลิซาลูเต็มยังลูตายว่าลูจีพี่ยาเร่จันโอเยี่ยยี่เชงอ่ะตัวพี่มุสุตยาวเยี่ยยี่เชงเหมือนสีเดร์เจ้าว่าตะกูลงกูโอชงไหนเนี่ยยี่เชงมาช้ามาช้าว่าละจวนเจียนลิงมาสุเรศกังกะจันโอตรวจลงสามมาเหมือนเชวีอุตบีตาจีบ้าสิกาพี่กันเนี่ยจันโอเยาะปะคงกูเปล่าไหลบารีจันโอเปล่าใส่โซล่าเฮ้ยมาสู้เปล่าสู้ในเลือดตีไหลเปล่าเปล่า เจ้ากาแต่จีลาวีจะมาอีกาเตะเก้านาเลยมาพูใส่สาวในโลนอที่ได้ยาลงมาเจ้ากาขมยากูอากูระแกทาริทาไรทาไรทิ้งยามยังตายเยอะสักแค่กาเชิดตะเพื่อเวนิลาจาเลยไหมเฮาล่ะปากไอ้สามยาเลยประตูมามาเป่าจ้าเสียเนอหูตะล้อเสียกาโกมองยามาทำยาไตมุดตะคุบเชเดเลยแล้วเวลาซาเนงวยลิงอาตังป่าตัวรามันมีน้ำเฮาล่ะอืมตีเอตีเอะกูเอริโกมองยามากูทำยาไตเตะเก้าเน จะดูยาเอชีแบบโตนั่นเองมาคู่เอาหนีเลยอะไรตัวกูทิ้งยาไว้พามือไว้แต่ที่วันที่ยาเราใช่ไหมที่เก้าเนี่ยมาเลิกตั้งนั่นนั่นแหละป่าเรือจ่าเลยจะดูยาลูจีรีกาเช็ดเพื่อนในผู้บังยามไม่ทำเลยที่ก้าเราจะดูยากาเองเดงกูทำยาได้ผู้ซีเซนีบังยาเลยจะนั่งมาตั้งยี่สิบกาจังจะได้จ่อยๆเพื่อนเลยจะนั่งดูยากูที่บ้านสกาลาเมลูโซทำยากลางหนุ่ยกูจะนั่งดูกาโจซาบิโรในนี้ยาบิโรเมลงสามาอายาบอกเก้ามิสวะ ท่านเนี่ยชัจี้เอ็มเออาตัวบ้ากูเลยเลี้ยงเวงออกมาอุตบีติดติดชะชะกูซีเซนปีเกล่ะเสียใจแต่จีฉันเอาติดติดชะชะกูซีเซนปีหรอใครเนี่ยมังกูตามเองปีเกล่ะก็จ้าเว้ทีเพื่อนมากะเสียใจยาบ้ามละกูลาส่วนชัจี้เปียยาวลาวยาวบ่ตาว่าชัจี้เอ็มแบบเลี้ยงกูเลยสิฉันเอาตัวเลยชัจี้เอ็มแบบกูเลี้ยงกูเปียงเลี้ยดอเลยแต่จีเอ็มเลี้ยงมาอีเป้อีเป้เนี่ยชัจี้เอ็มกูจะลาบารอเลยฉันเอากูมีนาเนี่ยชัจี้มา
ตู้ไม่ชอบเล่าหน้ามาทากาจันโอ้ก็พัดด้วยเป็นงูเลยอุตบีอุตบีเล่าบ้างเปล่าเจ้าไม่มาเตียวที่กางเพดมาเรียนแต่สอบเบี้ยวเนี่ยจีจ้าเมาอเมียนนักแข่งกูจีตลอดเลยเจ้ากูสกัดเบี้ยวอายุเนี่ยเลยเช้าจีสกัดเจ้าเจ้าหน้ามากางหน้าเป็นจีตัวเลยทอชะมาหน้ากูเจ้าตีชาสวากัดตัวเลยทอชะมาเอ็มยันหน้ากาเป้าหน้าคุยตาเจ้าเลยทอชะมาเล็กกูสกัดไปรอเชียงยูทักกูหน้าเนี่ยพิกกาหน้าทามีเลยเจ้าจ้าตีผู้ตัวด้วยจงยาส่ง
Taji, taji. Shua ye se mule ko ni miyugo amyan toa ko ma. Pa pa phe lo le. Eh, ta ko nang ma shen biya me. Ta wa, ta wa. Shua se ga ngang se mule go amyan zong ko ke. Ma tui tui ang sha no. Ta wa ka pi gili thwa toa je bi. Chano do le to cha ma bi ma. Su piong wai taan bi ro. A chi ni go miyata ma khatan chi ni de. Ma cha mi se mule ko ni miyugo kabya ki ane yao shi la re. Pa phe ta le uto bi. Di ma, to cha ma go titi cha cha se se ba om ya. Ti ra ma ho ye la. แล้วตัวยาเลยกูถือปูนุ้ยนี่เนาะแค่ด่าไปอาหลังเปลี่ยนมีมาตีมาตีสันแต่ยาละดีที่กาไว้จงยาเลยจำมาอีมูเลกูนี่มิวกาน่าจะเพียงหูเท่าที่เท่าสันแต่ลีรอเลยสันแต่นี่เด็กกูนี่มิวยังไม่ลงในกาปูวิปิวเจลาเลยฮะมาโกมีมาโกมีทุกคารมยาโกโนเมกูนี่มิวกาทอชะมากูตุยเป็นยาเพียงหูในดีในกูตาลีรอเลยแต่ขณะจำมาทอชะมาทำมายิ่งอยู่แต่ทบอลาเลยไว้องจีนี่ตุรีกาอาลงเล่นเพียงกงจาโรเลย เฮ้ทอชะมาสิกาอาจารย์ทอลาบีทอชะมาตะเคียนมาเตวูฮะเตวีตาลูเปียนเชียงโยทงแซมชีบูฮะถ้าพ่อเวน่ะพ่อเวน่ะจะช่วยกันเองบอกมาเส้นพี่จ้าเลยมาเพียบูพ่อเวน่ะตัวตุ้ยกี้ฮะตาตั้งซาระเสียเล็กคนนี้มีโอกาสคนนี้พี่ยิ่งจะชอบไปเลยทอชะมามาได้ยินยินอยู่แต่ในอดูจ้าลาเรศีกูชอบพี่ตาเยอะไปจีนี่ตัวจะนำมาจะได้ยินยามีทำมีรอเลยวิวินี่มาทอชะมาตะเคียนมาเตวูฮะ ชัวร์กับเปียโนตัดดิลเลยไปมีอัตราบ้าเขมยาดูเรื่อยจู่ๆเดินเดินลู่หนาวสั้นแต่ชิบหัวเขาเนี่ยอากูปีสเลยส่งพี่ตาเจ้าอัตตาแต่ช่างส่งช่องยาเราไม่รู้ตีตีเลยเว้ยลู่รอเลยอเมย์ไม่มาเตี้ยวเขาละเขาเดไม่มาเตี้ยวตีบ่าวตัดดิลเลยไปไม่มีอันนี้ละอากูตัดดิบยังยาลาบีไม่มีกูมีสิ่งของกูขอตัวไปรอตีตีจะจ้ากูตายเนาะชัวร์กับแต่ตาลาเลยไหมยูมาเสียว่าพี่สิส่งเนี่ยกว่าโอเคโอเคอเมย์มาเตี้ยวง่ามีมาเตี้ยวกว่า ที่ใจละกว่าไม่บาปอยู่ในขามีมาโอ้โหที่ชาวจีบ่าวชาจีก้าวงเงินของบีรอในยามมาทางไทยท่ากูปีเสร็จเลยเมนูเพื่อทำมาหรืองานแต่ไหมงานมีอยู่มาตีตีเอาแต่พวกเราเด็กเก่าเนี่ยเมนูงานแต่ไหมเฮ้เฮ้ลงเมลงเมชาจีขามีมังดูเพื่อทำมาอารมณ์กันแม้แต่ตัวมาจะชูเรียบีจ่าเลยตัวตาทวนนี่เด็กชาจีก็จะเอาตัวมาอัดเต้นไล่ไปรอสวยยาเลยปีปีจ่าชาจีตัวตาทวนนี่บีอภินาจารุการอเสียเปียบไป เมนูรีเพย์ไอโฟงอ่ะไม่กูมาตีใครเนี่ยเมนูเมรีเมนูมิวรีตีใครฮะใครมีเมาหนึ่งงงงามจริงนะปุ๊ฮะหนึ่งโอชงโลลูน่าซังโลกใครท่ารักกว่าหนึ่งโลกยัดเดโลกยัดเดฉันเอาตัวเลยชาจิโกชอบมองกาเอ็มบอกกูเพียงก็ยาเลยใช่ชอบชาจิโกยังต้องชอบมองไปเรื่องกามาฉันเอาเลยแม้แต่ดาวมามันเริ่มมาเฉยยังต้องสวาดไทยนี่เด็ดแต่จีบานสีสีกูลากเก็บบารอเลยพี่อุตบีอาตุบ้าป่วยมาเพียดเอาละ นั่นใช่มาโอเมตันเจ้าจะโน่นแดนโดนจีไรบารอเลยสิ่งนี้คงลืมยากกว่าเขาบ่มาอยู่ปีลาเลยชวนมาเข้มปุ่นในสีเด็ดชัวถ้าในนู้นพาลูกตาเลยตัวเจ้าอาตุบ้ามาสิ่งนี้มาลุเลยแต่งาเปลี่ยวไหลมาเก้าเปลี่ยวดอกไม่ตัวเจ้ายาวมาตัวไหนเดียวอาตุบ้าพี่มาเปลี่ยนทาวเวตีเจเน่ที่นี่เพื่อวันเก้าเนี่ยลูกใครไม่มองจูเปลี่ยวทาโลมวยต้องยาวลาวเชียงปีรออาตุสังลงลาระเฮ้เดจะมาเลยจะโน่นเก้าเนี่ยบ้านลีลูกลาระแต่งาลูกลายทัดต
ตัวจริงตัวจริงเนี่ยทัดตายแต่จีเออาตัวแบบเชื่อไม่เชื่อทารีไม่ได้ใส่สมันสูงเนี่ยเนี่ยเสียมันรู้บ้างตัวแต่สกัดเจ้าสิเลยถ้านายกิสาเนื้อกะเสียมือเวทีอุเพตมาอุสุกาเลยพยายามเวทีแต่จีก็เชื่อเปลี่ยนแปลงพยาบาลกับเปลี่ยนทางเลยเดชั้นเอาตัวจอดเลยก็อาตัวบ้านสิลูกพยายามสิการีตัวอาตัวบ้านมาสิเดลิริกาสิสิยีเนี่ยสิการีเลย ฉันก็ขายเมียหมาเพื่อทำมาเอาสูอุ้ยสิเลยอาตัวบ้านสุรมาสิการมามาบุยาเราทุกเช้ากูตีเลยสิเดรุกาเลยมามองเขียนเอกาเบนี่อาอุยยังเช่าเชนีบาตัวเลยทุกเช้าลาวิสวะลูเรียบลูเปียกกูน่าเลยมันตีบ่าวที่มาอุตัวเบียวบาตจีเบียวมาเลยแท้ๆนี่ลูมาเบียวจมูกทว่าเช้ามาตะเกียดตีมันตีขมยาตีตีเจ้ามันลีลาอุละอ๋อขายเมียหมาเนี่ยเอ็นีน่าเจนุยาเจ้าเยาตัวอัลลังเปลี่ยนบีนี่เลยเอาซะ
เจ้ากาบลูกพี่อามเลยอะไรคิดได้บ่ถ้าย้อนลูกที่มาดาวน์ชีเลยที่จะจ่ายลีลาสันแต่ปีมาที่สองน้ำมันกันจังอัดที่พี่อามเลยอะคุจิจังอัดบ้าด้วยใครมีมานุงาทาริปเจสีเลยประตูดาวน์ยูบีเปลี่ยนบ่มาเลยใครมีมานุวารอเปลี่ยนลายมาหมดแล้วที่รอดีเกสารีอาลงกูดาวน์ยูบีเชนอ่ะน้าพี่รออัดบ้าด้วยย้อนเลิกก้าวทาริปเจสีเลยประตูดาวน์ยูบีเปลี่ยนบ่มาเลยใครมีมานุวารอเปลี่ยนลายมาหมดแล้วที่รอดีเกสารีอาลงกูดาวน์ยูบีเชนอ่ะน้าพี
lao. Di chu ne ga ro ma lwe u. Ma lwe u ke chok twa me. Khamya di ma ni ke. Pyasi re pyan bu sia shi da a kong season ta be. Taji ba si ga nwa le paw tat bi thwat kwa twa bi. Chanou twa ma khai myan maung no au su ko bin do ta thwat lo ma song naw ba bu. Chanou ma ma na the ga taji ye a pyet tin saka ko ta khan ni ya sha re. Chanou ye e chan la de mou so bwa le ko lwan so mi ba do re. Nya ga tai sai ni ba re, maung lo la ba re. Nen sa cha tan ta pyao pyao ne. Chanou twa ye chi tan ta shat shat ga. Maung ni de taw de ma su nyan sa pyu ne bi. La nei tan mi ko taji amei sakhan mu amei phe bdu ma ma phwin cha ba u. Naw song naw twa bi ya twa bi ba wa le. Taw jwan ne. Chanou ma shi song ma amount tu ko san ta wa wa ne shao ga. Chanou ye kha ko ye ta phwe win ta yak ga kai ne. Nga ni pa su ko phi phi kai san. Ta ye khan lat thait khat de lo ma kai ne. Pa su jwa chan sha kwe me. U twa bi ye. Amount thei ma bdu ma ma myin ba u. ကျွန်တော်နောက်မှလေတယောက်ကကပတ်ကျိုးကိုအတင်းဆွဲထားတာဘိုက်ကျောတောင်တင်းနေပြီကဲကဲငါညီပါဇက်ပိတ်ကျွန်တော်လည်းရဲသားလေးကိုဟန်တာပြီးတော့မှောင်နေတဲ့တောအတွင်းကိုစန်တဝဝနဲ့သွားနေရတယ်ကျွန်တော်တော်ပါတယ်ဦးကြီးတန်းဘက်ကိုသွားတာကရွာနေတော့ဝေးလာတယ်မဟုတ်ပါဘူးဒီခရီးကကျွန်တော်ရဲ့ဈေးကွက်စီးပွားရေးနေမြေတွေဖြစ်ပါတယ်ဒီလမ်းမှာပေါက်နေအပင်များရဲ့အနံ့ကိုခံရင်ကျွန်တော်ရှိတ်ကိုဆက်ပါတယ်ကျွန်တော်နောက်မှလူတန်းကအစိတ်30လောက်ရှိမယ်ဥတ်တပိတကြီးကလှမ်းမေးနေတယ်။ဓမြကောင်နေနေရရောက်ဖို့ကဘလောက်လိုသေးလဲတဲ့။ဖြေလိုက်စမ်းမငါကြီး။ကွန်းတရာညက်ဆိုရောက်ပြီလို့။ဟာ။ကွန်းတရာညက်လို့မရည်မရမပြောနေပြ။ဘလောက်ကြာရင်ရောက်မလဲဒါပဲပြော။ကျွန်ုပ်ကအချိန်လေးရက်ရက်ကိုစဉ်းစားပေးနော်။15မိနစ်ဆိုရင်ရောက်ပြီ။ကောင်းပြီကျွန်တော်သတင်းပို့လိုက်မယ်။ရဲသားလေးကအနောက်ကိုလက်ဆင့်ကန်သတင်းပို့လိုက်တယ်။မောင်နေတဲ့တောအုပ်ဆက်မှာကျွန်ုပ်ရဲ့ကျွမ်းကျင်လှတဲ့မုတ်ဆိုးပါသားရက်ကိုအသုံးချရတယ်။မောင်နေတဲ့ခရီးလမ်းကလာမရှိကျမရှိဘာစို့ဘာမှမမြင်ရဘူးဒီခရီးကိုအတင်းစားရှုသူခရီးထွက်မယ်ဆိုရင်ကျွန်တော်လမ်းညွန်ရမယ်ကျွန်တော်ရဲ့ရှေ့ဆက်မဲ့ခရီးကိုကြည့်ကြလို့သင်ငန်းစာယူကြပါလို့ဟုတ်တယ်ပြီရှေ့ကိုဘာမှမမြင်ရဘူးမောင်နာမလာကွယ်ညာတကောင်ရမမဟုရကြောက်ရိုင်းတွန်းကိုလူတကာကောက်ခိုင်းအောင်တော့ရကြမှာရရအနောက်မှာရဲတက်ချက်ကြီးဟာသူ့ရဲဘော်ကိုတစ်ချက်ထုတ်လိုက်တယ်တင်းအောင်နင်းပါဆက်ကိုပိတ်ထားစမ်းဒါဟန်နီမွန်းထွက်နေရမှာမဟုတ်ဘူးအမလမ်းကျွမ်းကျင်တဲ့ဥတ္တပိနောက်တိတိကျကျလိုက်စမ်းကျွန်ုပ်မှကျွန်ုပ်ရဲ့ကျွမ်းကျင်တဲ့ဘာသာရဲ့ဖြစ်လို့တတိပစီအံ့ဩလောက်အောင်ကျွန်ုပ်တက်ကျွမ်းတဲ့ပညာပြရတော့မယ်ကျဲမရှိလမ်းမရှိမှောက်နေတဲ့တော်လန်းကျင်ကျင်လေးမှကျွန်ုပ်ဝလျားမှောက်ချလိုက်ပါတော့တယ်အဲနောက်ကြောက်စဲခဲလုံးကိုရှေ့တက်တဲ့ကိုမြေပြင်နဲ့တရွတ်တိုက်ပြလိုက်တယ်ခဲသွားရအတန်ကိုမြေကြီးနဲ့နားကိုကပ်ပြီးနားဆင်လိုက်တယ်ကဲရဲဘော်လေးရှေ့ကိုတက်မယ်ရှေ့မှာရှော့နောင်ရှိတယ်ဟုတ်ပါတယ်ဥတ္တပိစကားမရှိပါနဲ့ရှေ့မှာလမ်းဖြောင်းရှိတယ်။ကျွန်တော်ကဒီဒေသကိုကျွမ်းကျင်ပြီးသားသူမို့လမ်းကြောင်းကိုမမြင်ရပဲတည်နေပြီ။ရှေ့မှာကျွဲလူအန်းရှိတယ်။ထူအန်းရဲ့ရှေ့မှာယူရန်ကြီး။ယူရန်ကြီးဆိုတာကလည်းအရေးအဝါသားကောင်းပြီးတပင်ကြီးများအုံဆိုင်နေတဲ့တောတန်းလေးပဲ။ကျွဲလူအန်းကိုကျွန်တော်တို့ကိုယ်ဆောင်ပြီးသွားရတော့မယ်။ဥတ္တပိစကားမှုကလမ်းပြောနေတဲ့အချိန်သိမ့်မဆိုင်ပါနဲ့တဲ့။ကောင်းပြီကောင်းပြီလို့ပြောလိုက်။ဒုက္ခပါပဲ။သူကောင်းတာကဘာကောင်းတာလဲမသိဘူး။ဝင်းကျင်ကမှောင်နေမယ်မယ်။ကျွန်ုပ်တို့နဲ့ရဲတပ်ဖွဲ့ဝင်များလူစုကွဲသွားကြတယ်။ထိုအခါကျွန်ုပ်တို့ရှေ့မှာလူတိုးတန်ခတ်တဲ့ကြားလိုက်ရှာပါတယ်။ကြားလာတဲ့ကြီးကြားတဲ့အတန်းကြီးနေအမောင်တို့ထဲမှာအောင်မြင်ဆုရှာလာတဲ့အတန်းကြီးကပေါ်လာတယ်။ဟဲ့ဟိုနှကောင်မပြည့်နဲ့ရက်စံမင်းတို့လူတွေတို့မိထားပြီ။လူစုနှစ်ဦးကလုတ်တနက်နဲ့ပြန်ပြီးပြစ်တယ်။ဟာတနက်နဲ့ပြန်ပြစ်တယ်ဟာပြစ်ပြီးပြေးပြီ။တကြီးကျုပ်တို့ဘက်ကိုလာနေပြီဘလို့လုံမလဲ။ဘလို့လုံရမလဲဖမ်းရမှာပေါ့။ဟိုကတနက်နဲ့မော်ဆိုးလောက်နေပြီတနက်ကြောင်ဘာမှမသိဘူးဒီကောင်လေးကင်ထားတာကြည်တတော်သူတနက်တစ်ချက်ပြစ်ပြီးရင်တနက်ထဲမှာကြည်မရှိတော့ဘူးခမရတတိမရှင်အတာနေတကြည်တိတ်အတက်မရင်းနေနော်တကြည်ကိုကျွန်ုပ်တားချိန်မရလိုက်ပါဘူးတကြည်ပါစီကရဲဝင်စွာမတ်တက်ရက်ပြီးတော့ရှေ့တက်တက်မှာပြေးလာနေတဲ့လူစုနှစ်ယောက်ကိုဟိတ်ကောင်တွေရက်စံအမျော်လင်မဲပေါ်လာတဲ့တကြည်အတန်ကြောင်မော်ဆိုးနှစ်ယောက်ခြေလမ်းတွေတုံသွားတယ်ငါကြုံတိုင်းရွာကတကြည်ပါစီကဘာစီလဲနားမလဲဦးရှေ့ကဖင်ဘာစီလဲနားမလဲဘူးရှေ့ကမဖင်ပြစ်မယ်
ปีกว่าเปียสันภาษีก็อาการตัดดีใช่ไหมเปียไม่ยังแก่กว่าเอามาลีบยาแต่จีภาษีก็อนาโก้หลังจากชาวิโรเร่จะนั่งเลยแต่จีภาษีตั้งแต่มาตัววิสุเรติเสจจ์อารมณ์ไม่สุยงตัวบีอันนี้ชีลูโซนี่ก็จะนั่งตัวลูโซมาญาติเป็นบีโร่วันวันช่องนอนไล่ปาร์โรเร่จะนั่งมาอุจจาวันหลังตัวเพลโลลูโซยังตั้งแต่เดนเน่ใช้แขนจะจ้าวนับผู้มาหัดตะเกียบีจะนั่งมาตรีลลุ่มมาเพียเดียวอันนี้ชี เขาดูจะชอบกอบีลูซูก็ด้วยไม่รู้จะยังไงสิเดี๋ยวจะโน้ตลูมีก็ลูซูก็พันชาวทะเลบีมาจากมีเยอะแต่ว่าเวียนยานี่อาจจะมีแต่มาอนุลามุรโอสุยังสิลาเร่ตัวละเทมาเลยลูซูนี่ก็พันชาวคนละเกเร่จะโน้ตเล่าตัวเองนับผู้ก็ตีมาท้าไหนบุแต่จีบ้านสิโก้ปีตัวเกเร่แต่จีก็เป็นละจีอย่าลงจีบิวก้าสั้นๆจีเล็บเพี้ยนี่เลยแต่จีจะโน้ตอย่าลงโน้ตแต่จีก็แต่จีมาจ้าเรา จะน้องยังบอกกูน้าพี่อาตากันน้าท้องนี่เลยอาตาชูตังกูไปมันจ้าอย่าเราแต่จีก็ตีส่งหนีไปแต่จีกูบอกมาทายาโกชาจีรอเชื่อว่าจะได้มาหนีสู้สู้ด้วยเสร็จแต่จีตั้งนั้นมันลูกเกย์สาบจะไปเสียยาสีจีกูตีจ้าสาจีไปเนาะเกย์ยากูมีอันทรงเตจ้ายาสีกันกูมีอันทรงตัวจ้าไหมจะน้องเป็นแต่จีกูก้าวอยู่ไปวิโรยาสีกูมีอันทรงพี่เกเรแต่จีรู้บอกกูมีแต่ยังทรงช่วยยามให้พี่กูจะน้องมันรู้ลาบ่าว แต่จีตีสองตัวก็ไปส่วนจะน้องโตจงนั้นอยู่อ่ะด้วยลองสามมาจีก็ไปอ่ะเนี่ยหน้ามูจีไปแต่จีโอ้จบอยู่เลยอาจจะมาเย็บบ้านเหรอกูรอกูจูเนียไปบ่แต่จีตัดที่การชามาชาต่อแต่แกยาวจ้ากันแต่ยาวเย่แต่ตีมีไปตัวเราสองสาวเว้ยไม่รู้จะน้องกูจะน้องมาเทมาบุจะน้องดูยาวกูยาวตอนนั้นอายุชีเป็นปอนไปจะน้องดูเลยยาวยังสิ่งเชียกูจะช่วยได้เปลี่ยนไปเสมูเลกูเนียมีกูอาจจะหนุยอะไร แต่จีแต่จีบาเพลโลเลยแต่นั่นมันรู้เนี่ยสกามีรู้ไม่ยาวเราไม่มีอะไรที่ไปบอกกูนิมิวเองกูนิมิวก็ตัวส่งนี่เดียเช่นแบบมาแต่ยังกูติดใจสักเซซีบีเกสิกันเจเน่ดูโอกาสมีอาชีพจะน้องพามามาเล่าแต่ตัวกูก็คงเปลี่ยนท่าตาไปวะจะน้องเลยเสียงกูนิมิวน่ากับอีกแล้วกูนิมิวเช่นนี้ไปเลยอืมเช่นนี้ก็รอเต็มกามมีเนี่ยใจไหมตัวรีกาเลยเช่นแบบมาไอ้ลูกตัวทั่วโลกเนี่ยบีเชื่อตัวรีกาเลยอีสั่นลูก มิวเตตัวเล็กเล่นมาในกีซ่าก้าช่วงไหนเนี่ยแกอุตบีเปลี่ยนไปจะน้องสว่างก็จูซาจิเม่จะน้องก็สิ่งเปลี่ยนอุตนาเต้สิ่งเปลี่ยนมาชัวร์ลูกโอจิกามันเนี่ยลาบาบุชัวร์ลองจอมยาสิ่งเปลี่ยนมาสู้วิญญาณเช่นนี้จ้าเลยแต่จีบ้าสิตอนนั้นมันมีทีวีสุดเลยตั้งงาแต่ยาลงหัวเช่นเปลี่ยนนั่นเองชัวร์ตัวยาตาริกาตัวเช่นเดียจะน้องก็ตั้งมีอย่างสั่งในตัวเลยอุตบีแต่จีเช่นเนี่ย ฉันก็กลัวในมิวเปียบยาทารุเช่นนี้มันก็ติดตัวเพลอตรงในใจกูสาขันสานี่ยาปารอเลยแต่จีรู้ปกติอย่างส่งช่องแจ้งด้วยยูจูไม่อยากเพี้ยนเลยแต่ยอดบ่าวไว้มีนี่เดือนสกาเรกูจะน้องอาตาและกาปีรอสิ่งเช่นเช่นต้องเอาตัวลีบอกกูเล่นแต่ไล่ไปจะน้องนี่เนี่ยจ้าตัวจ้าตามยาเย่วันนี้จีกูในใจมาเย่เย่ต่ออาปีสกากูเปียวสุยารอไหมจงนั้นจ้าตัวจ้าตาปางโนที่ใช่มาที่สกากูจะน้องนี่เนี่ย เจ้ากวนเนี่ยสามเพียบเจ้าใจยามไหมแต่จีบ้าสิกาจะโน้ตัวจ้าตัวจ้าตายเลยใช้ยาลงจงยีเจ้าตัวจ้ากูที่บ้านเอาเชลามะเอ็นเอลกากวยยีแต่ไปรู้ตัวแกยาบ้าบีรู้เอาด้วยมาองูแตงกาเจ้าหลังสวดทบบอลอะไรแต่จีตีสองปีสมาแต่จีหัวเชดจ้าตัวจ้าตายเรียนมาแค่ยาเปียหลาจังจะโน้ตียาเลยอุบาสิกาจะโน้ตัวจ้าอากูยาเรียนของสังกันแต่อุบเชบารีจะโน้ตเลยละตีละมังแตงกาเย่เย่ต่ออาบิสกากูเปียวสุยันพิยาเลย ชาวตุยาตาบ้านหนูเต้นหนูงูจุ้ยมันนี่เนี่ยเต้นหนูตะจีบ้าสิโก้เชยแต่จีบ้าสิโก้ลีซายแต่จีบ้าสิลูกสาวตัวเร่ช่วยให้กังจูเร่ก็สั่นละทิ้งเดินไปบ้าเต้นหนูจะคุยเชียร์สาบิตะจีบ้าสิจ้วยเชยยังงูจีกงยูจ้าจ้ามาตัวฮะชาวตาเก่าจูจ้วยแต่สันตัวเร่อาซานิปโก้บ้าทีนี้ที่ยากูจงนั่งอยู่ยังอาซานิอุบาสิเย่ในทุนนิมยาพี่ตั้มจ้ามา อุบาสีด้วยกามุกุตัวพิโรจายอเมียจันไปเวจาวะอาจารย์อุบาสีก็คงพิโรอาพิลกาวอเมียเรนตรียานิเสบุลกาวชาวเลมาอุบาสีอยู่ทุนเนวันนี้จะทำมาเจ้าตังกุสัตว์ทุเมเนสินที่นี่ดีกว่ายาวตันที่เจ้าตังมาหลังถูกแบงก์เวจาวิโรลีพิจาวะคงอยู่จาวะตรียาจาวะเอามาลีพยาจะน้องก้าอามะอภินันสกาพิโรนิคายจะน้องยัดเจมบากุนน้ำมาพนาวเนปเอาไหลลู จะส่งปอมมาเพียวจ่าตัวเองจะน้องกับพี่อาเกียรู้เลทท่ากันเชื่อใจต่อแต่จีแต่จีบ้าสิแต่จีไม่เตี้ยวแต่จีบ้าสิก็จะน้องก็ข้าท้าวีรพูดจีจีนี่เลยตัวปีขมยานิ่งเงาตัวตัวลีตีสิจีนี่พอเลยเหรอล่ะ
เนี่ยคุณรู้เปล่าเลยมั้งอ่ะเช้าลงลงกวีเนี่ยน้อเนี่ยน้อแต่จีก้าไปเปล่าสอสอตัวเองไปกูทัดตัวเลยชาวตาเรียกอะไรแต่จีน้ากูไว้หน้าจ้าวีแต่จีไม่เตี้ยวน้ออุตตบีก้าเตี้ยวสูรุจันนรุงูไล่ยาระตัวจ้าอาเชียกันเนี่ยเพจ้าเซงงามเตี้ยวฮอลลูดตบีเตี้ยมาเตี้ยวลงไว้ปูจ้าแต่จีบ้าสิจันนรุโอ้ชาวตัวชาวตาเรียกอ่ะแต่จีตั้งแต่มันรู้สูบีชูจูไม่ยาโมจุยเนี่ยจ้ายาระอะกูรองงูเนี่ยยาระละก้าไปปอ แต่จีบ้าสิก็เสียดอดาทว่าไปหรอตัวจ้าอาลองเองเปล่าสาวๆสิจะเดี๋ยวมันเสียวไว้งูยาเลยหรออาลองตัวจ้างานที่เธอดอดาจีไรอาลองเทต้องสามีตัวไหมแต่จีบ้าสิก็ดอดาทว่าลาไปก็ตีเลยอยู่ตัวอยู่ตาเรียกก็ไปกูเสียก่อนหน่อยแต่จีบ้าสิเลยไม่เจนน่ะตัวเต็มเพียงรู้เอาเดิมมาทักกว่าตัวจ้าเลยแต่จีบ้าสิทว่าตัวไปหรอเลยรู้เอาจีก็ไม่เปลี่ยนเดียวจะน้องตัวก็แต่จีบ้าสิจะไม่จ้าเลยแกมีเรื่องตัวเรื่องอาลองตีอย่างเสียมูลเล็กคน
Doja the ji deka. Shabari, shempia laiba. The ji the ti balao shi de sura, joada le ti arabo. Simule go name you got the song lipogo lantern liparori. Shadu yada mia kamia, the ji basia. Luzotamiane teta yen sine a kama. The jima balana mamashiwao. Ari luzoga tu ya lutanane the jiu biate. Luzo ya tana tan jala yara chema. The jiha bala lan le jabi. Yalongi abutane the ti le mi dore. The jiu jizan ti dorabo. Matibao kamia. Luzopia like the jiga. Jessica muji biodalo, palajiba. Matina mao. The jibai boa, durigaro, utobi luzogo, winlong penye. Luzo ya the net in a jacan yari, danya ka. Sija lari, duribabe. Aku the jiba sigo, danya sham duri a song. She the bongo mianabo, long chalai dog. The diabi, aku shashane, ingo piantorabe, piapare. Keke yadu yada abanule, luzo quejaro, the jiba si matibao kamia. The net then, charane, the dimi doa yari soro. Joma gong jama gong mala. Gege udobi, Kamia napuga tayago si la yao. Si ali kuni mupio majano napuma tayago, si tebi peti si wotriare. Tu kama napuma tayago lene sanji mire. Turiga chow tui sami pu navy. Akolo wangu kuni jara. Tiga jiwa luji rego jisu yen demare. Diluave. General jeta puene yadu yadaria. Tanyi leni bubang yin. Shaywa ejen daya mava. จโนแทยาชิจิโกเต็มเปียไปรอกงยุลแม่ตรีปูไปบ่าวแม่อุตบิตะจีรออุตบิกาตะจีเตวีซอไปรออมอนเต็นลอนลอตึกโกตุชัดตาไปแกจโนรอคว้นผิวบ่าวสะคันมูกาตะเมียลูซูรีโกชุ่งหนองไปรอคว้อตาเรอเปียมารออะราชวาลูจิลุ่ชินเนตูรีเลยโกตะเมงโกซาจีรอนวาจังซอราบ่อตุยล่ะโหมาอุตบิไถ่ป่าวลาไปตะญาลงแลแม่เอียเอ็งจ่าเยมะเต็มเนยันเพอ้อมเม เช่นเดียดท่าชาวลูจีลงเช่นในโจกาท่าไหลเนาะเช่นในโจเนี่ยเปียไปก็สีว่ากูชาท่าไปอีบ้าไม่มาเองชาวตุยวาตาเตียงนี่เนี่ยเสียยี่ยวยี่สุรเลยกูมาตาวินชิชิโตเต้เช่นภาษาเป้ไม่ใช่ไม่ใช่เดือดรัวไปปะตัวเป้มิวมิวกูโกโต้กูโกโต้โนบิลาโซโนบิวจะโนบลังจังเอเปียตาเลยมันเตียวนี่ลงกาแทนพี่เราเจ้าเชยมานูท่าไหล ฉันคู่ตัวเอตัวเจมากางกางแต่ยามาตั้งเสสเสกไกลลายยังกาเลตัญญาลงสาตาวสูรุวันไปมาไม่เชียวยังกาเอี้ยเปียโลตะชูเรเอียเทโกจโนวิญญาเรแต่ยังกาบลูนิติเลนี่นี่รอไกเตแกแกกูกูจ่อเมียนาเตโพจีสลงเซนเตที่มาเมียนาเตอปะวะเนาะมาเตมีอาแตงกาลงสามาชูลาไปจ้าฉันเอาเลยแต่ยังเอี้ยวิธนาจังมีเมียนเจมาพิวรอไปเอ็งกันมาเซนเตเมียนาเตปีรอ มาเตี้ยเมียก็สบายวันลีเย่โอซองสกากูพูดยังไรเดทุสันอันอพยพยาบาลาเฮมิโอกาส่งไลน์ถ้าก้าวตาโกจะตัวนี้อุจิรินเนตตุทาร์เรวตาโตถ้าก้าเงตลังปังสีตัวผู้เรกาฮะไม่งั้นจะก้าลาระทารีทารีอาเบียยาเลยนิฮงนิฮงพี่โอเมที่เห็นก้าเป็นส่วนทั่วจีสีเปลี่ยนจีสันจะก้ามันมาซาบุเรเป็นส่วนทั่วจีจะก้าวเนกูจะยานยานเจเน ฉันเอามาเป็นส่วนทั่วสี่เปลี่ยนประกันงูจีไลมีเลยเป็นส่วนทั่วจีก็จะเป็นนิบาการสี่เลียเลยฉันเอาอะไรลงเป็นส่วนทั่วจีก็มาใส่ยาละกาจาลาบีนิ้วเหนียวที่มาชีตีเลยที่มากาสอสอลูกคอรีเดที่เป็นส่วนทั่วจีโอที่สอสูเลยเป็นเลนเดกาอันนี้เนี่ยตู้ซาถาเลยยาถาเตชีถาเวเลยจุดต่อมาใส่ยาลูเช่นสามเอชีมาสามเอลูใส่กูถาระมาเตมีนบอกเลยสอเป็นเลนลีมาลาลาปะปะเชสยาเลยเว Chanao ma mwe me ye kanji ka hule di le lo ni yare. Kukoto, pa le ma te mye.
Kokoto akulube, yaluji, losabala, eh, lobi. Chanama madimia zagaja. Tame why ma tie me mete pietare. Piopiozama, yaluji loda trilla, gama patine. Odo, or taro, kamatino pietavia. Dima labi, tare, lesson pisti lejibao. Diwataro, adisiga, shanti vita. Tinga de la buliaro. Shuate, soma, gonson sign puentare. Tome kali. Tua gonson sign puena, a juijavi show nade. Era a yes sign puena made it, utopiga. A yes sign puemo lines in lip pipe. Quimbu may lip pipe topi barre, eh? Genoma tamingo, a da don penny a chevy. Neonio. Dibusonto lapo dry duga in the tilly. Cushy bolly. Shoot the same champi master in the jar. Bazon wimmy low light door. She cho bazon a jam chitomi. A cool nine and jasola palamateo. Eri lurina sajo chobi door. Bazon nego jani da door. A larry do la lo nine and jar toyarome. Cushy boga da lao jide bazonio. Shuare mama yang mushe. Duga. A tall lane ma yang mare. Jodoro dibazon to yama jiru jijibi. A mere at the yi uniara. A kuma with saya dore. A tall lama yang mesolo, a toba colangere. Nizamao. Pajang dibazon to yama jiru laburale. Cushy boga papio dale. Oh, milu milu. Cushy boga kuni tang dore. Tu mesu comely gozale ye. Bazon wede salirica. Gamma kapi ye ka. Throw the long join in a sinki salio. Kuni sang ya bivalu, a kuni la down nava. Tima utobi. Bazondo ka nakang nang shen. Throw ka pitani rang wiram hobu. Kilo ne. Taki logo palasola, mane wu to. Chanoma, tabi niba shi bazonto chico. Masaya the lochi ne mire. Shine male. Nene mire. Keke koko to sali sali. A maybe a tapu masenza nero. Janeta kango shang musura bibi. Tatolane yang me loop your lime. Yora Ayasiagino, and I can see the guard teacher Pioyarome. Tenoma see a lego gin, I also put a sacago, Pianle Zion Mire. Let it write your episode, Sura. You can galiri to a two sammy, a yo yi piame. The kama muka galiri, mammy bubu. Pippi, did the wa sagre ka kame shiala. Hey, Gulong shi the yabo diet. Tapia tuku longa pay out while it the kama matribulo. Tuku a nangan jar dore diet. Taso yin a major dreidol lwane bazon topo no pepe. Ii tabaro, pine chale. Espo polite bazon rene. Biza miyalu chane. Bazon gong si bian. Chano ma tamin wanko a tabi go tompe lite. Chano sajan se gong kan tari. Matemi at the long jaluji lopa las rezakama. Chano netakwa. Jaluji miyako soga navy. Kokodo, tamin masara ula. Chano ga niyama tabi chano ye jutare te kane. Momiate sitana adre. Matemi or chacha so my yarome. Matemi, Naha di yu ama. Utobi, utobi lavao, yemia lavao. A dango hippy or danga, janobe nago lumate pietare. Hehe, papia la rong jamo ye. Utobi, pio yama mo like da. Pikeline lubioti sota mano. Jamai, yes, I leave my champion nichari. But do my swallow let me yow. Yemia like yaw she. Dodoja, chilon lalone, piaconome. Ah, doka babe. ติดเงี้ยเจนเนี่ยกาเลยไปลุกพิลล่าจ้าเลยไม่ได้หูเชี่ยยังไม่ได้ไล่เขี้ยบ้าจะน้องเนี่ยไม่ได้มีมาทำไมวันก่อนอาตาเอาไปรอไปคลีเนี่ยลุกอยู่ที่โซเดมานุแชมเปี้ยนนี่เดจันบงยังสั่งกูอภิเอลวาลากีบาร์โรรีแม่มารีแชมป์บงยังสั่งตัวมาไปคลีเนี่ยลุกอยู่ที่โซเดมานุกาลงทุนตะโปกาวในเซเว่นให้กองตีสังกว่าอายุเผาโซกาวให้กองไปคลีอายุเต้าเจนนี่กูพ่อกาวล้อจะน้องมาอ่ะมอดจีพิลล่ายาไปไหมตัวเนี่ยกูจีบีรอ ลงซ้อมมาเป็นสิบปีต่อเลยตัวนี้ก็เป็นเช่นกันตั้งแต่เมื่อตื่นมุ่งหนีไปฉันเอาเล็บไปคลีเอ็นจีเข้าสากุสังสวยไล่ไปเลยให้กองไปคลีล่าเส้นที่อยู่ไปคลีก็ยักกันยักกันเนี่ยฉันเอาหน้ากูไปลาเลยนี่เอเชียไม่ใช่หรอเอเชียสายมาเช่นพี่อะไรหรอเอาตีขาชาเลยปะมาบุลิมาบุเสียตัวเสียตัวกูตีขาชาที่กองลูกโยจีบีอาเอเชียปงอันนี้ยี่ปงพี่ตัวเอาให้เมียนสานเนี่ยอุตโตปีโรจะใช้เทตันยันเดียบังปีโรเลิกด่าลูกสวยสวยหนีเลยให้เมียนสานไม่มา แม่ยาเลยก้าอุตโตปิโกช่วยเล่าเก่าตะกุนปีไล่เดลูจาร์เรมันเนเมจินี่เลยอะไรเสียตัวตีเหรอเอริจ้าวนี่ก็เล่าใจมียาร์เรมาพี่นี่อ่ะที่กองลูกโยจิโอเจ้าตีมขันถ้าเจ้าตีมขันไหนเนี่ยสงถ้าชายอบยาเจ้ามาอภิเษกไม่ใช่บุอภิเษกไม่ใช่บุไม่มาบ้าอภิเษกไม่ใช่อะไรอภิเษกเลยอภิเษกเลยงาลูลูจิเดียกูมิงาซาตัวอภิเษกเลยปะมิงกูเลตีเนี่ยทุยงเนี่ยมึงเก่าท่านี่รังเขาเปลี่ยนเนี่ยมันเนี่ยเลยอุลูลาเองตัวไปรอเอเซียนเส
chane. Take a chayame,
เองอ่ะติดกามันไม่ใช่เว้ยช่วงอนาบกามันดารอสูนัวแต่เป้ไลน์เซมัยอเมตแต่เป้ปนีเราเมื่อไม่ติดยังสั่งไปรอมันดารอสิกาลังวิญญาณเราหน้าตีเลยไปเคลมเมนต์ตัวเราเนาะลูกพี่จีโซ่แต่มองกันหน้าปอดเท้าจ้าตลอดขยันขัดเชื่อไปฉันเอาการตัวเนี้ยก็มีส่งลูกสาวเข้ามาเพื่อไปรอไหมอุดอบีอุดอบีอนุลามูกาอายาสันสิโกชาวลาเร่บาลีกว่าแต่จีบาสิกาอายาสันมาเยี่ยมเพื่อ ลูกพี่จีโอจีว่าชงกันกับมีนส่งข้อลากเกเรอุดอบีบาลากเกบาร์เรแต่จีน่ากับปาลาเร่จะเอาเลยลูกพี่จีโอขอวิญญาณกันกับทักเกเรไปเคลมไม่เอ็นเปียนซะซอซอซีซีอาชีกาต่างเนบีแต่เดี๋ยวนี้ไปเคลมกับเอ็นเปียนขอตัวจีว่าชงกันกับชาวตัวชงกันเดิมมาจะเอาตัวจีว่าลูกจีมีนส่งส่งยินยิ่งตุยาร์เรแต่จีบาสิกาเอ็มมาว่าเรื่องลงเพียงลูกพี่จีโกจีว่าเร่แกลูกพี่จีโซ่เดิมมา ยังใส่มาไปคลินิกเช่นเพื่อจะเอาอารมณ์มาเปลี่ยนเราอารมณ์ไม่งูคอยยาระกาทูเพื่อสิการีทวับไปบ่เมนทวับสาดเต็มีรอฮะพารู้ทวับสาดยังมาเลยจุกับบาปเยอะสิโลเลยแต่ที่บ้านสิการสบายบ่ใช่สายจะทักกูช่วยแกน่าท้าที่สายจะยามิงูมาเจนน่ารู้แต่งท่าเร่ช่วยดูช่วยตาเร่แต่งซะแต่งซะเร่มาปาร์เร่แต่งอารมณ์สงสารบีบีอารมณ์มันกันนี่เลยแต่จีละเทมาสายจะกับอาศัยตรงใจแค่ไม่เนบุอาศัยตรงกับ ช่วยเอาน้าเป็นกาจะสู้ตัวเรามาแต่เป็นจริงอาเป็นกูจะเป็นไงอย่างเนี้ยก็มองอยู่กับทั้งคู่ตั้งมาเรื่องช่างทารีมูจีว่ายังมองวิสุบิคุดองโลเลยจึงวิริโกโกจูต้องสวยเรามูนับไปดีเกสากูแต่ท้อเราอยากจะต้องการจีก้านั่งยังไม่จู้ไว้เนี้ยก้าแต่พี่เวเนโกโกอยู่เขาเลยเรื่อยเสียสักแค่มาอามูพูดทางเกเรลูกพี่จีก้าเป็นเสียงห้องตาในพี่นี่เลยที่จะเป็นเรื่องก้าอันนี้จะเป่าเป่าได้ซะ เนี่ยตีอะไรเนี่ยลูกตาจะสู้ตัวสุราไหนงานมาเองจ้าวไว้สุราไม่ตีอยู่ละโอ้ก็มองอยู่กับเทนเขาเด็กจนนี่รู้สูบเบียร์แล้วที่เป็นเรื่องจ้าวไว้เนี่ยลูกเด็กเลยจีว่ากับลูกจีเท่ากันยังเขาเล็กกว่าสี่เดือนลูกเบียร์เลยช่วงลูกจีพี่เด็กจะนอนกับช่วงนี้ดูกูจะเป็นไงอย่างเนี่ยเท่ากันปีถึงเรื่องกูแต่จีเอ็มลูกแล้วลองเสียสิ่งกูไฟนายลีจะลองเวทาร์เลยได้ซะอากูเชื่อสาวิไม่หาดูจีว่าพ่อสิเนี่ยมาเปิดแต่จอบุขมยา ที่ก้าวต่อการที่เนี่ยสักแค่มูเนี่ยมีอันต่างกันหลายปีแล้วอามูยังสั่งปีแล้วขมยาถ้าทารียาตาจีตะเคียบย้อนเนี่ยลาบยาแต่งานลูกเลยยาเนี่ยงูเชิงกงขมินน้องเนี่ยมาละแกสักแค่มูจีตามวันเสียแต่งลูกปีแล้วเจ้าเลี้ยงยากาเอี้ยบจะรอจะมีเราเอ็ดเช่นเนี่ยสักแค่มูเนี่ยจะได้พ่อเวียนยากาลูกพี่จีอยู่จะพัฒน์สิสกันปีช่วงงานเปลี่ยนงูเข้าทั่วตัวเลยตาจีเจ้ากูแก้บ้างมั้ยกูอยู่อาตาเช่นเช่นเดี๋ยวเรามาเล่าบ้านเนี่ยลูกพี่จี
ไม่ใช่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 ไม
ที่จะไปรอจะมาลงมาเพียงไหมเกี่ยมันเป็นงานสาบีรอหลังจากมันเสียสายนี่ไปขายยาไหมฉันเอามาตัดจีสก้าจังวันตาตัวยาปารอรีฉันเองมารอฉันเอาเมียยาสาตัวไปมาฉันกำลังจะเมียยาสาเปียไปทำมีเลยฉันเอาเยลเลสไว้รอไม่เปียตั้งนักกูซีจอดใจฉันเลยช่วยเมียเมียงลาเลยลุงมุยลงเงินหน่อยมาช่วยลูกจีเตียวนี่เนี่ยโชว์ทุยนี่ยามาฉันนี่เตียวจะวันสาตัวไม่เปียพอเลยลุงนี่เดียไปคลีกูสั่งสานี่มีปารอรี ทุกสิ่งฉันเอาตัวเองเชื่อว่าน้าเลี้ยงสัญญาลาเรน้าเลี้ยงบอกมาเฮียเมียนสาวเลี้ยงมียาตัวเลี้ยงบอกมาก้าทบุกุเจเน่พี่อู้ตัวเบี้ยฮะมาเฮียโน่บาลาเพื่อตัวจำลูเลยอู้ตัวเบี้ยล้านนู้นสัตว์จ้าฉันเอาเลี้ยงมียาไหนตามอยู่กับพี่อู้มาสามท้าวสายเพื่อมาลูกเบี้ยที่จะการอดไลน์เจเน่จ้าหน้าช่างมาเบี้ยอีกอีกก้อนในก้อนเน่เก๋ตัวโมเจนี่เนี่ยลูกเลี้ยงบอกกามเส้นเอาตัวเต็มเงินกูเลยนู้นสัตว์ตัวเลยลูกพี่อะไรเ
ကျွန်တော်လည်းပိုက်ကလေးအလာကိုမျောရင်ကိုပြမမိကနေအိပ်ပြောသွားတယ်။ကျွန်တော်ဘလောက်ကြာအောင်အိပ်ပြောသွားလဲမသိဘူး။
เอ็งใช่มาสู้สู้เนี่ยแต่หนูจะเอี่ยมาพิจารณาเล่นหนูลาเลยอุตบีเมียนมาท่าจะมาพิจารณาเอ็งใช่มาเลือดสีเยอะทารีเล่บอกมาลูกโอกาสมันเนี่ยแล้วเฮ้เฮ้พาพิจารณาเลยไปกันเลยเสร็จตัวเมียนละช่วยเดินเช้าเนี่ยมาเส้นตาไหนหมดตัวมองลูกเดียบจะน้องมาไปกันเลยสักการจังก็เปียบออกมาพิจารณาไม่ได้เกะเกะจะเมียนจะน้องเลี้ยมยาพิจารณาเลยลูกโอมยาจากอุตบีแต่ยาดอเลยที่เราเนี่ยจะอีเนี่ยช่วยเดินเช้าหน้ากูเช้าเคเลยห้องหูมาตุยละ มอดอเพียงไม่เนี่ยนี่เทกันลุยรถดูข่าวเลยขี่เตะลุยกันตู้แทงอ่ะอาจารย์จีเนี่ยดูเล่วงอยู่มาแต่พักก่อนเชียงเพียทุ่งจ้าตัวไว้จะน้องเล่เชียงเพียเล็กเกินอยู่อากูจะเล่กับกุยเล่จ้าตัวไว้จะน้องยังอุกังกาจะส่งตะคุเนี่ยไต่ตัวเตะลุกขันซานลายอะไรจะน้องอายุปีรอจูซาท่าจีเลยปลุกมาท่าลมยาวเล่เป็นแต่พักก็จะน้องจะร่างปอปีเนี่ย จะน้องน้องส่งที่ไรยาร์การ้องจะน้องแทนพี่ลานี่เดไปคลีบิมเฉพาะเราเองที่ยาลาวิลาโกตบีมาดีมีข้อเด่นจ้าลายยาร์จะน้องอายุบีมีน้องพ้นจีไรเดจะมาอีมูลีในจ้าตัวจ้าตาเรอืมข้างนอกนี่เนี่ยมูเรข้างมูรากาตพี่พี่เปล่าตัวมาพอฉันเอาแต่ยากาจะเป็นเราไอยาร์เลนี่เอาไหมทุกการมาจะน้องจะน่ากงงจีมีเลยยาบ้าจะเรามาเป็ดเดียวพูดตาอุตบีกันเก่าเนี่ยเล่เป็นงาเชยเนี่ยพี่ไรตา อายุจูมาตัวลูกบอกยาเนเน่เลยเอ็ดตัวเลยกิสามเชียวจะน้องจะซีบีชาวาเลยอินลูตาจะน้องตะเบียนเสียจิ๋วชาไม่ได้เลยมาตีกันมาเปล่าเก่ามาละตอนนี้เส้นด้านไหนต้องมาถอดออกขี้เตอร์ริพับเพียดเลยอืมเส้นมาเก่าเสียไว้ขี้เตอร์ริพับมาไม่เพี้ยจ้าไปไหมมองเห็นเนี่ยตัวไม่มาไม่มีอะไรรู้ว่ารอแต่มองวันไปเทมาไปมีเนบีฮิมโนส่งตัวไปเฮ้ฉันเอาผู้ทุ่งเดินงาเส้นนั้นลงที่ใครเสียด้วยพี่มาพี่อะไรมองเห็น จะนอนลงสามวันเสร็จมาเก่าพี่อะไรที่มันน่าเขี้ยมาเลี้ยงเนี่ยสโลพี่องค์ชวนสอนน้องเสียตาวงกาเมียน้องเนี่ยมาจะเย่เย่เปลี่ยนมีเอาหน้าเลยตีเจนตียากาสั่งเจ็บไปซะแต่ยอมน้องเสร็จมาเก่าเช้าทีนี้มันน่าจะมองใส่เสื้อไม่สโลมันน่าใช้กับเลี้ยงเนี่ยสโลแต่เอ็งวันแต่อินทวันนี้ที่ยอมลงหัวไหล่น้องสันนี่ละนั่นไม่เปลี่ยนอะไรมาเตียวแต่จีบาสีเราเว้นก็ทอไปไปเลยให้เมียสาวเราพี่ตัวตีเลยไปเลย จะนอนแต่จีก็ตกขาไปเบาเมียไปเลยแต่จีใส่ชั้นต่างที่ว่ากาทว่าตาบาไปเลยแค่จีสันนั่นไม่สกายเลยจะนอนมาไอ้ยาทำมาอาตาไม่ยิ้มมองให้หนูเลี้ยงยาเยอะจะจ้าเรย์ยกตัวงูตาไม่ยอมมีเลยจะนอนแต่ยากาเนเน่แต่ตาไปไม่ปฏิยามพี่ยาตีโลแล้วกังกังไม่ชอบไหนเดียวไอ้บ่มาเป็นไปคลิกงานละเจ้ว่าใจดาวเพียสแสนช่างในยาเลยทอดิมีทอดิมีเฮ้ประตูร้องไอ้บ่ลากเกจจะมาบ่โอเคมีอาสู้แสนปากกิสาเลย โหลีทอลี่เหรองาตัวสีกันตัวพิเศษเอาไหนเปลี่ยนอะไรมาวะโหลีจะมารู้มีกันมาอะไรเด้ทอดิมียังใครในพิเศษกันต้องทำยาวูเด้นัดทางคนยาวยาเมเด้เอร่าจะมามีกับพิเศษเปลี่ยนไปแค่ไหนล่ะพับพิเศษเลยทอดิมียังละเกาหลีเอร่าอุตบีทอดิมียังไลน์เปลี่ยนไปไหนน้อยชอบละเกาแม้เขียนยาลีกันละกันบัวในทุ่งทะเลละเกาโก้จะนั่งเล่นเทกุเทบีรอเองบัวมาดันเส้นตัวเลยจะนั่งเล่นละกันบัวกูพี่ชายเลยเถอะค่ะ แล้วเกาหลีจะคุยจะโน้เซนซายจะเฉยไปจะโน้ตัวเลี้ยงมาช่วยสู้โลมูโลชูจิอาเป็นมิชิวที่แล้วเกาโก้มาเตี้ยมีบาลูยาตเลยจะโน้เซนซาโนมียาวแต่แกโลตู้สู้ซองทายงูเนี่ยแล้วเกาโลทายเลยจะโน้ตียาไหมอ๋อก็ตัวบีแล้วเช้าในนั้นบีไปมาเตี้ยมีงาเอ็มบอกกูแล้วแต่ยิ่งสีบเลนุยก็พยายามเซ็งบอกกูเต้นเองอาตัวมาปูอ่ะมีเปลี่ยนอะไรหรอปะมาเตี้ยมีเช่นจะโน้กาแล้วว่าเปลี่ยนบอกมาแล้วเกาโก้เปลี่ยนไป ทีละก้าวประตูหาเลยมาเต็มยิ่งหน้ากาที่ตะลันเพื่อตัวเรื่องปองแสงโอ้โหมองเมียอเมริกาช่างใครถ่ายเลยดาวพี่เนี่ยมาบุที่พี่สิมาเต็มยิ่งเบิกงานเลยมันเป็นพี่แสงมาเต็มยิ่งกาที่มีเทนเน่ปองแสงเนี่ยเองแต่งงูมีเองที่จะเนี่ยพี่ยาระบุทีละก้าวไปเฉลยรูปวาระมาไม่ใช่รัวเอาเลยเอาหน้าชอบมาพี่เนี่ยเช่นเช่นพี่แสงเช่นเช่นพี่ไอ้เนาะทีละก้าวก็คุ้ดตัวเลยมองให้ไม่มาไม่มีอะไรกับปีระปีระพับพี่ลูกปีอะไร มาเต็มยังอาเซ่ไม่ใช่หันเนี่ยจะใช้จีบีรอแกกลายกันเช่นไรไม่ใช่หรอเปล่าคนลงเงินได้ตั้งหลายกันเช่นนู่นเลยมาให้ยาเยียบปองอบแผ่นบีอาจจะปองหนึ่งเองงูเตล่าเรียมเขาละเขาเดี๋ยวอะไรพับเฉลยไอ้เราไม่มีอะไรกันเองงูไล่ลาบีรอเช่นงูเปลี่ยนเรียมเขาละตัวยาวจะมาให้งูลูกอ่อนลูกปีเงี้ยแล้วก็เตรียมปีเมื่อลูกเช่นงูเปลี่ยนเราเช่นไหมเองบัวนี่มั่งชาเรียมเขาละเขาเดี๋ยวงาก็อันมันเดียบไปเอ็งยาเป็นเช่นไอ้เปลี่ยนนี
จะมาโอ้ทอดีมีงูจะมาแล้วก็เตรียมไปไหมจะมาตะคุบไปกุญย์เนาะแม่ยังเลิกกันแล้วก็เตรียมงูชอบไปรอจะมาแล้วเที่ยวเทเรจะมาเลยพาไปเพียบๆแล้วก็ยาเลยชอบไปรอกุญย์ไม่รู้เปล่าเลยเด้แล้วก็กันนัดทางต้องดังเราแต่นะอะคุณรู้กุญย์ไปรอจิจูจะมาเลยทอดีมีเงี้ยมีกูยังยิ่งเป็นเสียงแม่ยังจีกงไหมจะมาอยากจะทางเลยจ้าไหมพี่อ๋องอาบากุญย์ยามเลยแม่ยังเลยตัวเองก็จะเข้าเปลี่ยนไปตัวเราตัวมันยังก็เป็นเสียงป้องเราจีเนี่ยเปลี่
ตัวเจ้าเนี่ยจะมาเลยตัวเปลี่ยนใจเช่นไอ้นี่เราก็มันนู้ว่าตาลีไปตัวก็ใช้ปงลีเดียวเนี่ยไปยาร์เอากาไปเนี่ยไอ้เจ้าตัวก็สอบไปปีรอตัวปงลีเทจาระบ่นายวันเราจ่ายอ่ะไอ้เจ้าตัวจะสามารถมาชีรอว์ไอ้เจ้าไม่ใช่ปงเนี่ยก็ยุติเสียวชีรุ่ยก็จะมากระเทียระบ่แต่นายเราจ่ายเราเกี่ยวสาวไปสาบีรอคัดติดเนี่ยจะมาเปลี่ยนไอ้ไรตาบ่มาดีเหมือนกับอาจารย์จีลาไปซะจะน้องเราอยากก็สอบกันไปซะ จะน้องกลับมาดีเหมือนสาเชลโลโนตัวตาเป็นทลายเนี่ยเนี่ยต่อช่วยแม่เด็กไม่มาไม่แม่เด็กไม่มาไงเอ็ดกัดยาโกเจนตะยาโกถึงแล้วก็ตะกุยเนี่ยแต่มุ่งเพื่อนไอเด็กบ่เข้าละโอ้โหประตูตีดามันเลยฉันเอามาตีลายบุ๋มเอาละแล้วก็ตะกุยอัตตาลียาไรเดลีประตูตีดีมันตีดีกว่างาเชดีกว่าเชดีถ้ามาเส้นเจริญเปลี่ยนสิถ้าพยายามมาใจนั้นมาใจเด็กเลิกกว่าเชียงคู่ไอยาเรนเล่เนี่ยประตูทำไม่ช้าจุยมาเลยถ้าเลี้ยวทุกเวรีรอ เองจะยิ่งเราอยากมาเชื่อบ้านน้าเลยเลยจะน้องกลับมาตีมีองค์ชีวิตทอดตัดเลยเลยถอดเลยมาเชื่อมาสาวกว่ากูเจนแต่ยาเราที่ใครมาขนาดบุที่พี่สิอยู่เปลี่ยนไปยามไหมเปลี่ยนไปยามไม่เชื่ออยู่เลยล่ะพี่สิเชื่อไงตีบีอุซ่ามาลูจะมูที่พี่สิอยู่ไงเองบ่มามาเช้าโอ้พาลูเปลี่ยนไปยามมาเลยไปบุมาตีมีงาจะน้องละเทมาพี่สิก็ลูเชื่อไปจะน้องมาหนูรู้เรื่องก็ทอดตัดทันเลยยานักกูสกังมาตีมีงูใจเท้าเพียคาเลยกูใจชาเลยเถอะเอามาเลยดอก ข้าอยู่จู่บ่าวิดอกก็ตบีเชียนเจ้ากูไปร้องอาที่ลูกสาวกับผู้หลงเลยเอ้กูจะยังสาบิงอ่ะกูจะตียากูที่ใครหลายสาวกันยามาไปมาเต็มยังกะอาแตนพี่จีเนอจีเฮจังงูเชวีจะน้องเล่นมันยาลีเนให้มันสาวเย่แล้วก็เลยกูจะเจ็บปังสาวกันยี่จะน้องใส่ด้วยกันยาวยาขะกอมีฮอช่วงเล็กอาจีจีแตนจ้าวีจะน้องส่งพี่เจ้ากูจ้าวีรอใช้ตากูอาผิวกาเอ็งบอกมาพี่เส้นลีรอเลยจะน้องอยากเชื่อเรื่องด้วยกันมาตัวละบาบุ ใช้ตากูอาผิวบีรอจางลูซอพี่ตาสมัยหลังแกบีเมทยังกันนานแล้วเนี่ยเจสีตันลีกาจะน้องใหญ่ท้อตากูวิตวาสีเดลูจะน้องเทเนเจสีตันกูจะน้องมีอย่างไรยาเลยจะน้องหมอลาเลยช่วยดูการเลยสู้ช่วยเลยผู้เป็นเนี่ยนี่ยังเอามาใจไม่กาอภิเกลิชาวลาเกเลยจะน้องเชื่อเรื่องการช่วยอภิเกลิชาวในบีเจสีตันลีกาหูเต็มจีรอสายในเดอาจารย์มาบอกลาเปียเน จะน้องมาท้องผิวผิวอกุลิมยามีบ่มุมมุมยาวจอบพิการเจสีดันลิชิยาโกลาเกเรฮะเจสีดันชิยาโกจะน้องชาวเชวีฮะอุตบีจีใช้ดาวเนี่ยอาตัวบ่าปูลาเรเฮจะน้องกาบตัวก็มาสกามาพิวบาบุเมจีตัวยันนักแข่งบ่มาอัตเต็นเต็นทาร์เรโชว์ลังมีอาศิโกอภิรันตาร์เรอุตบีทายาจีเนียบยาชาวบาร์เรตจีบาสีเอมาให้นุลิมยาวจีบยาสี แต่จีบ้านเสียไม่เพียงโชว์ลังกูเพื่อนพี่อะไรจะน้องมามีบ่งบอกกูทุ่งเท้าทันใจอัตตาวันเย็นไม่ในชาวิพิเตแม่ยาลีเล่ดวงกูจะน้องละมาสกันทาร์เรแม่ยาลีเล่ก้ากูเทปีไล่ป่าดอเรแม่ยาลีเนี่ยมาเห็นดูอุตบีสุเรลูฮะกูเจนตยานเนี่ยเป็ดแต่ไลน์กูโกโกโยกูเอ็นดูเอ็นตายอธิการมาแค่ไหนบุเฮไม่โนเปียสีไม่โนเปียอยู่จะน้องเล่ตัวใหญ่โชว์กันแล้วกูจ่อใครไม่ทักเกเร อาลองเนี่ยดีแล้วก็เลยเทไปไล่ลัวรออาตัวป้าปูเรลูเอาดอกเอ็นเปียงยังมาหมอบุอาลองพออยู่จ้ามาเกิดจีเวตินทาร์ไลน้องมาอุตบีโกจูจังเปียวเปียวไปรอตรูดวัดลู่เต้ลู่ยาลาปอจะน้องกาเสียแล้วปอบาตาเจวีจะน้องใหญ่จูตาลาเรคงกูมาตีเมียนเจ้ามันยังยูเซจันอวบาบุชวนลู่จีเตียวใหญ่พิเศษพังมาเตะเตะกาตมาดิชีเดใส่ทางกูจะน้องโตจงนั้นอยู่อัดอยู่อัลงกาจะน้องกูเปียวโซนีไปรอไหมดีแล้วก็กูชูร้องอ่ะ ไม่ยานในแต่เมมบีรอชูทาราจิวาลาอาเชปองวันในจีบงพี่เอาแผ่นที่ไปไล่ตาอากูพาเซกูป่าวไปรอแล้วก็กูเปลี่ยนลาไปเลยมาเตียวนี่กันเลยดีแล้วก็กาไข่เตยต่อจีวาลาอุตบีจีดีแล้วก็เลยเวียนย่อเทปเอาเตยชิจูเร่กันกังหลุดเล็บไปบีมาตีเร่ดารังเปก้ามาเลยมองให้เนี่ยแม่ยาลีโตชินเนปีตีรอปูสุราบ่แม่ยาลีกาตุบเจสีสุดเต็งน้ำยอระอากูพยองเนตีรอตุบีลายยาลีเปียสีลีกูสวยนันบีรอ อุตบีสิเสียยาวตาบีอากูอาศัยบัวเนี่ยมิวมิวน่าเชื่อตัวรับบ่ยันยาอุตบีทัตตาออรามเจ้าละอีเจ้ารู้จาริงาเจ้าเราไกลลูออริเทนะ
เป้ห้องมาเลยเอร่าแม่ยาเลิกาอุตตบีจีก็เลี้ยงหลานเนี่ยจ้าพยาพยาด่าจังปันเชงก็อาตัวว่าช้าอเมริลาเปียนปีเราอารอตัวแม่เปียสิโอที่ลูกนี่เนี่ยไม่ได้ยามาอยู่เจมูลูกจีเปียปีเต็กันเฉยๆมันมันกันงามมาแล้วบุอากูรำแม่ยาเลิกาเลี้ยงหลานเนี่ยเนี่ยลูกเจ้าปีเปียนปีมาดูริตยาระดูริมตีเบบลามแม่ยาเลี้ยอยู่ท่าเลยไม่เตียวอ๋ออุตตบีรอลูกจีเลี้ยงยาระมันเลยว่าละแม่ยาเลี้ยลูกเลี้ยงหลานเนี่ยไม่ได้ยังเลี้ยเจ้า
ဒီနေ့မှာတော့ဆရာရင်ဒီအရက်ပုံးလို့တည်ပြီးတကြီးအိမ်ကိုသွားရအောင်မယ်။စလန်းကောင်းများစွာကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။အခုလိုမျိုးအားပေးနားဆင်တဲ့အတွက်လည်းကျေးဇူးများကြီးတင်ပါတယ်ရှင်။